เผาไฟ ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย ป้อหลวงแม่หลวงก็ดี ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายยิ่งตังหลาย แตกตื่นมืนต๋าก็งุ่มงุ่มซอมซอมหาวิทยุ หาโทรศัพท์มาเปิดฟัง รายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงอรุณ ประจำของวันนี้วันศุกร์เนาะ ซึ่งก็ฮับผิดชอบดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นทุกยามค่ำคืนของวันพัด วันศุกร์ แล้วก็วันเสาร์เนาะ ก็น้อมนำเอานานาสาระค้นคว้านะ ทำการบ้านไว้มาอู้มาจ๋านำเสนอศรัทธา มาเล่าสู่จู้กั๋นฟังเนาะ บ่ใจ้ว่ามาสั่งมาสอนเนาะศรัทธา ในขณะตี้ท่านตังหลาย บางพ่องเปิ้นก็หลับอยู่ในห้วงแห่งความนิทรา พอมันเจ๊าเป๋นอาหารต๋าก็ยามบ่อี้หลับโมน บางพ่องก็ตื่นมาแล้วก็นอนบ่หลับ ก็มาฟังรายการตุ๊ลุงนี่ เปื้อว่าประคับประคองหื้อมันแจ้งเนาะ ฟังข่าวเวลาไปเป๋นกู่เป๋นกีมในยามเจ๊า ก่อนตี้ตีนฟ้าจะยุก ก่อนตี้ตะวันจะออก ก่อนตี้ไก่จะขันเนี่ย เฮาก็มีบุญนำวันนึ่งเนาะ มีบุญสำหรับมีลมหายใจ๋ต่ออายุจีวิตอินทรีย์ไปแถมวันนึ่งนะ ฉะนั้นก็ตั้งอกตั้งใจ๋ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุ คลื่นบุญต่างๆ เนาะ ตี้เปิ้นได้น้อมนำเอารายการครูบาอาจารย์ไปออกวิทยุของต้านเนาะ แล้วก็ส่งไปหื้อกับศรัทธาญาติโยมฟังกั๋นเถิงจองเถิงบ้าน ตุ๊ลุงก็จะนำไหว้พระไปก่อนเนาะ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับตนกับตั๋วกับครอบครัวลูกหลานต้านเต้า หื้อได้อยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลายหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มเข้าโฮ่หอเฮือนเฮา หื้ออยู่เย็นเป๋นสุข ครอบครัวอบอุ่นเนาะ เอาพร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประก๋านเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามโข่งแก้วตังสาม ปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์เนาะ พระภิกษุสามเณร ตลอดเถิงตี้ว่าเปิ้นอยู่ปฏิบัติธรรม อยู่กับวัดกับวา หื้อได้งอกงามไพบูลย์ในพระศาสนา ได้มาเป๋นเนื้อนาบุญ กับศรัทธาได้สักการะปู๋จากราบไหว้เน่อ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ และก็เป๋นเก๊าเป๋นกั๋นในก๋านกึ๊ดสร้างห้างแป๋งศาสนวัตถุ ศาสนธรรม ศาสนบุคคลเนาะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของศรัทธาญาติโยมเน่อ ป้อออกศรัทธาก็เหมือนกั๋นเนาะ ป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพ สุขภาพพลานามัยสมบูรณ์แข็งแรง แล้วก็ขอหื้อเป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ ก็ได้เอาวิทยุเป๋นกู้เป๋นกีมฟังกั๋นไปเนาะ นะ เป๋นยาจิตยาใจ๋กล่อมอกกล่อมใจ๋ ย้อมจิตย้อมใจ๋เฮาไว้ ป้อบ้านแม่บ้านก็ดีเนาะ จะออกคูบออกโฮขี่รถขี่ลาก็ขอจงใจ๊ความระมัดระวังนะ อย่าประมาทพลั้งเผลอ มีสติก่อนสตาร์ทรถ มันนักมันหลาย ก็ขอหื้อเดินทางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต่อไปนี้ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นได้มอบหมายถวายเวลาหื้อกับครูบาอาจ๋ารย์ ตี้เปิ้นมาสลับสับเปลี่ยนกั๋นมาออกอากาศ บางพ่องก็มาเตสน์น้ำเตสน์ธรรมหื้อฟัง ต๋ามแต่ถนัด แต่ละต๋นแต่ละองค์ไปเนาะ ก็ขอขอบคุณตังสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ลิงก์สัญญาณไปตังองค์ขะโหลงในเมืองก็ฟังกั๋นไปเน่อ ฟังนักฟังหลาย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพ ลิงก์สัญญาณไป ปี้น้องแม่อาย ไชยปราการ ฝาง ก็ฟังกั๋นหลวงกั๋นหลายก็ฟังกั๋นไปติ๊กๆ เน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ เจ้าของสถานี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ ตังโซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัยทั้งสองอุทัยตวยเน่อ แม่แจ่มก็ฟังกั๋นหลวงหลายนะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์เน่อ โดยอาจารย์ท่านด็อกเตอร์จิรศักดิ์ ปันลำเน่อ ผู้อำนวยการสถานีเฮาคืนนี้นะ แล้วก็ขอบคุณอาจารย์แอมตวยเน่อ ลิงก์สัญญาณไปปี้น้องตางเมืองเขลางค์ นครลำปาง ฟังกั๋นหลงหลาย ขอบคุณสีคำเรดิโอ สีคำเรดิโอนี่บ้านนาเหลิงนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ นี่ อันนี้เป๋นจื่อของสถานีแต่ละคลื่นบุญเน่อ ตี้เจ้าของสถานีนี่เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอากำอู้กำจ๋ากำเตสน์กำธรรมของครูบาอาจ๋ารย์ไปออกรายก๋านสถานีวิทยุของเปิ้น ส่งตรงไปต๋ามบ้านต๋ามเฮือน อยู่ตี้ไหนก็ฟังกั๋นได้ หลับนอนตื่นมาฟังก็ได้ แล้วก็จะทำก๋านทำงานบ่าหลับแต๊บๆ นึ่งข้าวเป่าไฟไป จั๊ดดาเกียมโค จะไปวัดวันศีลไป อี้น่ะ ก็ย่อมได้ทุกอิริยาบถสี่ ฟังตวยทำงานไปตวย มันบ่เสียงานเน่อ บ่ใจ้ว่าเฮาหลิ้นเฟซหลิ้นไลน์ อันนั้นนี่ต๋ามันจดจ่อลูก บ่ได้งานเนาะ แต่อันนี้เอาหูจดจ่อ มันก็เลยได้ก๋านได้งาน ตุ๊ลุงก็ออกมาแล้วปุ๊บก็ส่งสัญญาณกระแสเสียงไปตี้วัดปากตางเจริญเน่อ ปากตางเจริญนี่เป๋นหัวจ่ายโด จ่ายไปต๋ามทิศต๋ามตางต๋ามสถานีคลื่นบุญต่างๆ ตี้ได้ประกาศไปเนาะ หื้อปี้น้องศรัทธาได้ฟังกั๋น ได้ยินได้ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย หื้อปี้น้องตังบ้านตังจองฟังน้ำฟังธรรมพ่องก้า ฟังมรดกธรรมพ่อง ฟังกำธรรมะสาธยาย เรียกว่าเป๋นธรรมบรรยายพ่องก้า อี้กั๋นเนาะ ศรัทธา วันนี้มาปะกั๋นก็ตรงกับวันศุกร์เน่อ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้เป๋นวันศุกร์ตี้ 5 ปอดีเน่อ เกือบจะเป๋นเสาร์ห้าเนาะ ถ้าวันพูกนี่จะเป๋นเสาร์ห้าเนาะ อันนี้เป๋นวันศุกร์เน่อ ตี้ 5 ของเดือนกรกฎาคม พุทธศักราช 2567 เข้ามานี่แล้วเน่อ ศรัทธา ซึ่งก็จะเป๋นวันพระวันศีลตวย ศีลเดือนหยังตกลง เปิ้นดับ 14 แล้ว พูกก็เดือน 10 จะออก จากนี้ไปแถม 2 ศีลได้ก่ะลุงเน่อ แถม 2 ศีลจะเข้าวัสสาแล้ว โอ้ วันเวลาโวยแต๊ แถม 2 ศีลได้นะ ตี้จริงวันนี้วันศีลก็ ตุ๊ลุงกำเอาธรรมมาเลบธรรมของอัน ป้ออาจ๋ารย์ป้อหนานปัน อินมาศ เปิ้นอยู่ท่าดอนชัย โอ้ เสียงไปบ่ได้ เสียงอบๆ เฮ้ย เสียงยังบ่คืนโตเต๊อะ ก็เลยมาอู้มาจ๋าเอาก่อนเนาะ ว่าวันหน้าวันต๋าเอาธรรมป้อหนานปันมาเตสน์นะ จงเชื่อมั่นในความดี เนี่ย ความดีอยู่ตี้ใผเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เปิ้นว่านะ จงเชื่อมั่นในจีวิตเฮา แล้วก็ศรัทธาในก๋านใจ๊จีวิตตี้มุ่งมั่น ก่อกรรมดี เพราะพลังแห่งความดีนั้นจะเป๋นดั่งเกราะคอยคุ้มครองปกป้องกุ้มภัยหื้อเฮาได้ในตี้สุด เพียงแค่เฮาต้องมีความเชื่อมั่นในความดีตี้เฮาได้ก่อขึ้นมา แล้วก็มุ่งมั่นทำด้วยจิตด้วยใจ๋ศรัทธาตี้แต๊จริงเท่านั้น โดยตี้ว่าบ่หวังสิ่งตอบแทนใดๆ ทั้งสิ้นเน่อ และเจื้อมั่นในพลังแห่งความดีตี้เฮาได้ก่อขึ้นมาเน่อ เพียงแค่เฮาจงอย่าท้อตี้จะทำความดี แม้ว่าอานิสงส์แห่งความดีนั้น มันจะยังบ่ตอบสนองเฮาโดยทันทีเลยก็ต๋ามเนาะ แต่บ่เป๋นหยัง เพียงแค่เฮาฮู้ว่าเป๋นความดี ก็จงรีบทำเลย จงรีบทำเลย เพราะว่าโอกาสอยู่ในกำมือของเฮาแล้ว อยู่ตี้เฮาจะสร้างสรรค์โอกาสตี้ดีๆ ของเฮา และก็จะทำหื้อมันปรากฏออกมาแค่นั้นเองนะ เพราะสายน้ำไม่เคยคอยท่า กาลเวลาไม่เคยคอยใคร แล้วก็วันเวลาของชีวิตของเฮานี่ก็หมดลงเมื่อใดเมื่อไหร่แล้วนะ ก็จะบ่มีใผฮู้ เพราะฉะนั้นจงอย่าประมาทกับชีวิตอันน้อยนิดนี่เน่อ จงรีบเร่งสร้างคุณงามความดีเข้าไว้ เปื้อหื้อเป๋นหลักประกั๋นก๋านสร้างแนวตางเดินในหื้อชีวิตของเฮาเองนะ เริ่มต้นโดยก๋านคิดดี พูดดี ทำดี สามอย่างเนี่ยเฮาอู้ดี แปลว่ากึ๊ดดี อู้ดี ทำดี หมู่นั้นดีหมดอะนะ หมู่นั้นดีหมดต๋ามไป ทำดีต๋ามไปต๋ามลำดับ โดยเฉพาะความดีนี่ เฮาก็จะต้องระมัดระวังหื้อมากเหมือนกั๋นเน่อ เพราะหยัง เพราะความคิดนั้นมันเป๋นบ่อเกิดแห่งกรรมเน่อ ความคิดนั้นเป๋นบ่อเกิดแห่งกรรมตังหลาย ตังหลากหลาย บ่ว่าจะเป๋นกรรมดีหรือว่าจะเป๋นกรรมชั่วก็ต๋าม เมื่อเฮาก่อกรรมดีได้ดังนี้แล้ว สิ่งตี้ดีๆ ก็จะเกิดกับชีวิตเฮาในอนาคตข้างหน้าอย่างแน่นอน แน่ อันนี้เป๋นคติธรรมนะลุงเน่อ เป๋นคติธรรมแถมอย่างนึ่งนะ ตี้เอามาเล่าสู่จู๊กั๋นฟังไป เนี่ย เฮานั้นเนี่ย ทำคุณงามความดี ทำหื้อหมู่เฮาตังหลายเนี่ยนะ มีความเอื้ออาทรปึงกั๋นได้ อุดหนุนจุนเจือ เอื้อเฟื้อเผื่อแผ่กั๋น คนเฮาถ้าอยู่ตวยกั๋นโดยส่วนรวมคนมากคนนัก ก็จะอยู่โดยพลังศรัทธา โดยความดีนะ บ่ผิดพ้องหมองใจ๋กั๋น บ่ติตวายหมายจ้ากั๋น คนตี้ผิดแผกแตกต่างไปมันก็มีนะ มันก็มีอย่างบุคคลตี้ว่าแปดจ๋ำปวกนี่คบบ่ได้เลยก็มีนะ เปิ้นว่าคบคนนะ หื้อผ่อหน้า ซื้อผ้าดูเน่อ มันคนดีหรือว่าบ่ดีเฮาก็ผ่อไว้ มิตรแท้หรือว่ามิตรเทียม ถ้ามิตรบ่แต๊นั่นก็เหมือนบุคคลแปดจ๋ำปวกเนี่ยเน่อ ตี้บ่ควรคบนะ คบไปคบบัณฑิตปู๊น แล้วคนแปดจ๋ำปวกนี่มีหยังพ่อง นึ่ง เที่ยวปล่อยข่าว เนี่ย ปล่อยข่าวตี้บ่ดีเฮา อันนี้เปิ้นเรียกว่าข่าวโคมลอย โคมไฟนะ โคมลอยเนี่ย มันมีตี้มาตี้ไปนะ สอง เฝ้าจับผิดนะ เฝ้าจับผิดนะ ก็ปอพฤติกรรมอันดีเปิ้นจับผิดอะ จับผิดอันบ่ดีปู๊น เหมือนกับข่าวอะ ข่าวดีนี่เสี้ยงสตางค์นะ ข่าวดังนี่ข่าวตี้มันนั่นเนี่ย ข่าวบ่ดีอะ อย่าเฝ้าจับผิด สาม จิตคิดทำลายนะ คิดทำลาย สี่ มีใจ๋อคติ นี่ ห้า ตำหนิผู้อื่น หก จุดยืนของตัวเองนี่มีเนี่ย เจ็ด อิจฉาริษยา แปด มารยากลิ้งกลอกวอกนัก อันนี้นะ ก็หยิบเอาหนังสือตี้หลวงพ่อมาเล่มนึ่ง ความจริงนี่ตังในนี่มีจะหลายเน่อ ก้อยเอามาแผ่ขยายในวันหลังเนาะ ในวันหน้าวันต๋าก่อน มาเล่าสู่จู๊กั๋นฟัง ตุ๊ลุงกั๋นไปหั้นไปนี่กั๋น หันว่า โอ้ อันนี้จะเป๋นประโยชน์ เอาไปเล่าหื้อเปิ้นฟัง ตุ๊ลุงก็เก็บมาอีกอะเนาะ อันนี้ก็จะเอาอันนี้มาเล่าแถมเน่อ ศรัทธาญาติโยม เป๋นหยัง ก็คือหนังสือ เป๋นบท เป๋นบท เป๋นบทน่ะ หนังสืออนุสรณ์ หนังสือคติธรรม หนังสือธรรมะตี้อาจ๋ารย์พระครูสุเมธเปิ้นหื้อมา เอา บทตี้ 60 แล้ว ศรัทธา บทตี้ 60 นี่เปิ้นก็บอกว่า ฝูงไก่ตี้ถูกขังเน่อโยมเน่อ อยู่ในสุม อยู่ในอัน เรียกว่าโขงไก่อะ ฝูงไก่มันหลายโตอะ ว่าไก่ปู้ก็มี ไก่แม่ก็มี อยู่เปิ้นเอาขังไว้หั้น เตรียมตี้จะถูกนำไปเชือด นั่น หยังก็ลุงตี้ไก่หมดอะ เลี้ยงเจ้าตี้ก็ไก่กูเหล่าปันนี่ ไก่ก็บ่จะฮู้เรื่องหยังนี่แน่ เอาเปิ้นไปเลี้ยงเจ้าตี้อะ เจ้าตี้ก็เจ้าตี้ตุง เจ้าตี้นากั๋นเนาะ สำหรับฝูงไก่ตี้ถูกคุมขัง ขังอยู่ในโขงแคบๆ เตรียมตี้จะถูกเชือดไปแล้วนะ แม้ว่าอยู่ใก้ความต๋ายเพียงคืบเพียงศอก ก็หาฮู้ไม่ว่า ก๋านต๋ายก็จะเกิดขึ้นบ่เมินบ่นานเนี่ยเน่อ แต่ไก่ตังหลาย มันอยู่ในโขง มันก็เคี้ยวกั๋นอะ มันจิกกั๋น สักกั๋น ดีดกั๋น แก่งแย่งแข่งขันกั๋น แก่งแย่งชิงดีชิงเด่นความเป๋นใหญ่ แก่งแย่งความเป๋นใหญ่อยู่ในสุมแคบๆ ในโขงแคบๆ เนี่ย คนเดินไปผ่านมา เปิ้นไปหันแสดต๋าหันใส่ ย่อมสังเวชใจ๋ยิ่งนัก ดูก็ไก่หมู่นี้ลอ บ่ใจ้อย่าไปแหมแล้วก็ยังสักกั๋นอยู่เนาะ เปิ้นจะว่าประมาณนั้นน่ะ เปิ้นว่า ไก่เจ้าเอ๋ย เจ้าใก้ต๋ายอยู่ลอมมาล่อ ยังมาทะเลาะวิวาทเบียดเบียนกั๋นอยู่กา เปิ้นจะกึ๊ดนี่นะ บ่ฮู้จักเมตต๋าอารีผ่อนหนักผ่อนเบาจ้วยเหลือซึ่งกั๋นและกั๋นกานะ เปิ้นก็เปรียบเหมือนมนุษย์เฮาตังหลาย คนเฮาตังหลายเนี่ย ก็ถูกขังอยู่ในสุมแคบๆ เช่นเดียวกั๋นเนี่ย โลกนี้คือละครโรงใหญ่นะกะ เฮาก็อยู่ในโลกนะ โลกนี้คือละคร โลกคือหมู่สัตว์นี่ แล้วก็มีผนังสองด้านเน่อ มีผนังสองด้าน ด้านหนึ่งก็คือความเกิด แถมด้านหนึ่งก็คือความต๋ายนะลุงเน่อ ผนังสองด้านนี่นะ มีเกิดกับต๋ายอะนะ แล้วก็ผนังสองด้านอยู่ใก้กั๋น เปิ้นว่า ผนังสองด้านอยู่ใก้กั๋น นักผู้ตี้อันเกิดมา ผู้ตี้เกิดมาบ่มีใผป๊นความต๋ายไปได้เนี่ย เปิ้นว่านะ บ่มีใผป๊นความต๋ายไปได้ เฮาอยู่ในโลกแคบๆ เฮาบางพ่องก็มาก่อนไปลุน บางพ่องก็มาลุนไปก่อนเนี่ยนะ แล้วก็มนุษย์ทุกคนตั้งแต่เกิดก็เหมือนกับเป๋นนักโทษแล้วเนาะ เปิ้นถือเป๋นนักโทษนะ เฮาตังวันเนี่ยเป๋นนักโทษเหมือนกั๋นหมดอะ นักโทษของพญามัจจุราชนะ ถูกตัดสินประหารชีวิตแล้วทุกคนทุกคนเนี่ย แต่ว่าเฮากำลังรอลงอาญาเนี่ย รอลงอาญาอยู่นะ โลกนี้ก็คือลานประหารอันยิ่งใหญ่ ตี้บ่บอกเวลาลงทัณฑ์ บ่บอกตี้เฮาจะโดนประหารเมื่อใดล่วงหน้านี่ จะโดนเมื่อใดบ่ฮู้นี่นะ มีวิธีก๋านประหารมาหลากหลายตี้สุด เครื่องมือประหารก็มีหลากหลายตี้สุด เปิ้นว่าจะหื้อพ่องก็ เครื่องมือประหารเนี่ย บางพ่องเปิ้นก็ไปอุบัติเหตุกับรถกับลา ตกน้ำตกหนอง ไฟไหม้ไต้ลามนี่นะ อันนั้นแหละคือหลักประหารของพญามัจจุราช อาจจะเอาประหารเฮาอย่างใดนี่นะ บางพ่องก็ปิ้นงอแงงอมแงบกำเดียวนะ อันนี้ประหารโดยตี้ว่าง่าย มันเจ็บมันไข้ มันได้โปได้หยัง บางพ่องก็นอนทนทุกข์ทรมานอี้นะ บางพ่องก็ไปประสบอุปัทวเหตุอี้เนาะ แล้วแต่หลักประหารของพญามัจจุราชจะหยิบยื่นหื้อนะ หมู่มนุษย์ผู้ไร้ปัญญา ก็ยังเบียดเบียนกั๋น สิ่งดีสิ่งเด่นพยาบาทปองร้ายกั๋น เหมือนกับไก่อยู่ในซุ้มแคบๆ เหมือนในโครงแคบๆ เนาะ แม้อยู่ใกล้ความต๋ายเพียงคืบเพียงเด้ม เพียงคืบเพียงศอก ก็หาฮู้ไม่นะ ท่านทั้งหลาย จงเมตตาอารี ผ่อนหนักผ่อนเบา จ้วยเหลือซึ่งกั๋นและกั๋น อุดหนุนจุนเจือกั๋นไปเน่อ นะ เพราะว่าอย่าไปเบียดเบียน อย่าไปผิดพ้องหมองใจ๋กั๋น อย่าไปเอารัดเอาเปรียบกั๋น ล้วนแต่เป๋นเพื่อนนักโทษตี้รอลงอาญา ตี้จะทำร้ายกั๋นไปทำไมเล่า แต๊กั๋นเนาะ ศรัทธา บทนี้ก็จบลงไป บทตี้ 60 เนาะ ศรัทธา เฮาตังหลายเปิ้นว่ารอลงอาญาดูเนาะ มันมาบ่เถิงเตย เหมือนเปรียบเหมือนเน่อตี้หมาไล่อะ หมามันไล่สุด มันไล่เน่อนะ ไล่กวางไล่ฟาน มันบ่หยุดบ่ยั้ง มันก็ไปของมันโดยเลย มันแตนมันเคิดมันได้ มันก็เอาไปมา เหมือนกับความต๋ายอะเนาะ เวลามันใก้มา ใก้มา เวลามันเถิง เวลามันเถิงเวลามันก็เอาเฮาไปจ๋นได้ บ่มีอะหยังตี้จะมาคอยหื้อสินบนกับพญามัจจุราช โอ้ ข้าคอยเกินเตอปี๋หน้านี่เปิ้นจะฉลอง บ่าขอฉลองแล้วค่อยไปเนาะ เนี่ย มันผ่อนหนักผ่อนเบาผ่อนปรนบ่ได้ มันจะบ่เหมือนอัน ผ่อนอย่างอื่นนะ ผ่อนรถผ่อนลา ผ่อนหยังนี่ เอาไว้เดือนหน้าเนาะ เนี่ย แต่ชีวิตของคนเฮานี่ เมื่อหมดเวลา หมดบุญ หมดกรรมแล้ว ก็ต้องไปเหมือนกั๋นหมด ศรัทธา จะไปประมาทในชีวิตว่า โอ้ เฮานี่ยังหนุ่มยังแน่นอยู่ ยังมีเวลานักอยู่ ยังก่ำลังเซาะเบ้หาเงินอยู่ เรื่องกิ๋นเรื่องตาน เรื่องวัดเรื่องวา เอาไว้หั้นก่อน บ่ตานเตอ อี้น่ะ เอาไว้หั้นก่อน บ่ตานเตอ เมื่อว่าเถิงเวลามัจจุราชมันมาเถิง มันเอาเฮาไปเหียก่อน ก็เลยบ่ได้สร้างคุณงามความดีหยังไว้สักกำนะลุงเนาะ ฉะนั้นก็สร้างไปเต๊อะ ทำไปบ่นักก็น้อย แล้วแต่เฮานะ จบไปบทต่อไป บทตี้ 61 นี่ โอ้ หนังสือนี่ก็ดีแต๊นี่ ศรัทธา คันอู้ยังแควนหน่อยนะ กั๋นเตธรรมสาธโวนี่มันลองผ่อแล้วนี่ ใบป๋ายอะ โอ้ ไปบ่รอดอะ เอาไว้วันหน้าวันต๋าก่อน พูกก่อนเนาะ พูกนี่เตได้อ่อ ชีวิตของผู้ตี้ใหญ่โตเพียงใดก็ต๋ามเน่อ ศรัทธา อันนี้บทตี้ 61 นะ เปิ้นบอกว่าชีวิตที่ยิ่งใหญ่เพียงใดก็ต๋าม ต๋ายตี้สุด เถิงกาลเวลาจบสิ้น นี่ แม้แต่ร่างกายก็ยังต้องสลายคืนสู่ธุลีดิน ธุลีดินนะ บ่ต้องกล่าวเถิงสมบัตินอกกายละ สิ่งใดตี้ว่าเป๋นสมบัติของเฮา นั่นก็คือมายาภาพนี่ เปิ้นว่าเหมือนลิเกคณะละครว่ะ เหมือนลิเกละคร สมมุติเป๋นนั่นเป๋นนี่ แต๊ก่าเนาะ ตั๋วละครลิเกเนี่ยเปิ้นมีผู้กำกับโด ผู้กำกับหัวหน้านะ เอา อันนี้ หมอนี่ ไป อันนี้เป๋นพญาเจ้าเมืองเน่อ นะ อันนี้เป๋นแม่พญา เนี่ย อันนี้เป๋นเสนาอามาตย์ ข้าราชบริพารตังหลาย เนาะ อันนี้เป๋นลูกพญากษัตริย์ เนี่ย เปิ้นจะมีผู้กำกับโด อันนี้เป๋นหยัง อันนี้เป๋นพระเจ้าต๋า เป๋นตุ๊เจ้า อันนี้เป๋นปู่จ๋า มันมีหลากหลายโด ลิเกน่ะ มีผู้กำกับนะ เป๋นตั๋วละครนะ แต่เฮาลืมกึ๊ดไปว่าเฮาก็เป๋นตั๋วละครเหมือนกั๋น อันนั้นเป๋นละครโรงเล็ก ละครแห่งมายา แต่ละครจริง ชีวิตจริงของเฮาก็คือละครบ่าเดี่ยวนี้ เฮาอยู่ในท่ามกลางโลกโด โลกนี้ก็คือละครเนี่ย เฮาเป๋นตั๋วละคร แสดงบทบาทไปต๋ามไผมัน จบฉากละครแล้วไปตี้ไหน ปู๊นน่ะ ไปตี้เซิงตะกอนหมด จบบทบาทแล้วเนาะ เนี่ย เปิ้นว่าเหมือนลิเกและละคร สมมุติว่าเป๋นอันนั้นเป๋นอันนี้เองอะเนาะ เป๋นพญาเจ้าเมือง แสดงเป๋นอันนั้นนี้นะ พอลงจากโรงละครแล้วก็ ตี้สมมุติแล้วก็กลับก๋ายเป๋นว่างเปล่านะ เจ้าคิงอยู่บนอันโฮงลิเก คิงเป๋นพญาเด้ คิงเป๋นพญาเจ้าเมืองเด้ อันนี้คิงเป๋นพระฤๅษีอะ ลงมาก็เป๋นถอดหัวโขนละ ไปแสดงไป โลกแห่งมายาเนาะ เมื่อมีชีวิตอย่าติด แปลว่าอย่าหลงติดเพียงเปลือกมายา นี่ เปิ้นว่าติดมายาจะโง่เขลาเสียทีที่เกิดมาพบพระพุทธศาสนาเน่อ หลงติดเพียงเปลือกนอก เพ้อเป๋นบ่าหอบฟาง เนี่ย เพ้อเป๋นบ่าหอบฟาง เข้าใจ๋ว่าเป๋นของกู ต๊ายตี้สุดก็บ่ได้หยังไปเลยสักอย่าง แต่เนาะ เป๋นผู้มีต๋าปัญญาหันธรรมจะซึ่งถึงความบ่เต้ง แต่กะเนาะ ผู้ตี้มีปัญญา ผู้ตี้มีต๋าปัญญา จะหันความแตกดับนะ ผู้ตี้มีต๋าปัญญาจะหันความเสื่อมสลาย สังขารทั้งปวงบ่เต้งแต๊แน่นอน มีก๋านเกิดขึ้นตั้งอยู่แล้วก็ดับไป ความต๋ายนี่เป๋นของเต้งแต๊ เป๋นของเที่ยง ควรกระทำกุศล ควรประพฤติพรหมจรรย์ เพราะสัตว์ตี้เกิดขึ้นมาน่ะจะบ่ต๋ายไม่มีแน่ สัตว์ที่ไม่ตายไม่มี อันนี้ก็จบลงไปแหมบทนึ่งแล้วเนาะ แต่กะเนาะ ศรัทธา เข้าของเงินคำสัมปัตติกู้สิ่งกู้อย่าง เฮาไปตวยบ่ได้สักอย่าง แม้แต่ว่าสมบัติเต้าปีกฮิ้น ฮิ้นมันตั๋วน้อยขนาดไหนฮะ ปีกมันมีอยู่นะ ก็มีก้า มันขบมาตอม มาขบหัวเนี่ย ขบหัวนี่ ปีกฮิ้น ว่าสมบัติเต้าปีกฮิ้นก็บ่ได้ติดตวยไป มีขาวกับดำ บาปกับบุญเนี่ย ตวยไปเนาะ แถมบทนึ่ง บทตี้ 62 ศรัทธาญาติโยมตังหลาย บทนี้ก็เน็ดเน่อ เปิ้นว่า สมบัติทั้งหลายทั้งปวงในเมืองมนุษย์ เมืองคนเฮานี่นะ มันเป๋นสิ่งตี้ผ่านมาเปื้อผ่านไป นี่ เฮาก็อย่างเฮาว่าน่ะเนาะ ศรัทธา สตางค์ใบร้อยเนี่ย มันผ่านมาขี้มือพวกนี้ มันจะมาเถิงเฮาเนี่ย อยู่ตี้เฮาก็เหมือนนั้น ก็ได้รถแป๊บๆ มา ไปซื้อโถมน้อย ซื้อพริกหนุ่มพริกดิบ เอามาตำน้ำพริก เงินใบร้อยนั่นก็ไปอยู่ตี้แม่ก๊าแล้ว แล้วเฮาก็ได้บริวารมานี่ บริวารหยัง ก็เฮาซื้อสัก 40 เปิ้นจะทอนเฮาใบซาวมา 60 เนี่ย เวลาเกิดมานี่เฮาก็บ่ได้อะหยังติดตั๋วมาสักอย่าง โอ้ บ่ได้ ก็สมบัติเต้าปีกฮิ้นก็บ่ติดมา ก็บ่ได้มา มามือเปล่าดู มามือเปล่า มาสร้างบารมี มาเกิดมาสร้างเอาในเมืองมนุษย์เฮานี่ออนะ แล้วเวลาต๋ายไปเฮาก็บ่ได้เอาหยังไปเลย สมบัติเต้าปีกฮิ้นก็บ่ได้เอาไปนะหลวงเน่อ มันก็ไปคนเดียว มันก็ได้กับบาปกับบุญต๋ามเอาไปนะ เปิ้นตึงว่าเนี่ย คนเฮานี่เวลาว่าต๋ายไปแล้ว บางคนหวงสมบัติพัสถาน อันไปดูเมอดูมดดูหมอ ป้อเจ้าเปิ้นก็บอกว่า เหลนน้อย เหลนน้อยอะ บ่าเดี่ยวนี้ป้อสูเขาเถิงบ่ได้ไปไหนแล้วเน่อ แล้วเปิ้นไปอยู่ไหน อยู่บ้านนะกะ บ้านไหน ก็บ้านเปิ้นตี้สูเขาอยู่ ตี้เหลนน้อยเขาอยู่นะกะ ก็ข้อยเขาบ่หันสักเตื้อดู เปิ้นต๋ายไปเนี่ย โอ้ ก็มาอยู่คนละภพละโลกอะ เฮาผ่อเปิ้นบ่หันน่ะซะ เปิ้นหันเฮาน่ะ ผีน่ะ เปิ้นหันเฮานะ อย่างเจ้าตี้อะเนาะ เฮาเยียะหยังเปิ้นฮู้เปิ้นหันเนาะ โอ้ เถิงไหนอะ นอกเรื่องแล้ว เวลาต๋ายไปแล้วก็บ่ได้หยังไปสักอย่างนะ มีหยังแต่ติดต๋ามเฮาไปสักอย่างเน่อ ศรัทธา สมบัติทั้งปวงเป๋นสิ่งตี้ผ่านมา แล้วก็ผ่านไปโดยแท้นะ สตางค์ใบซาวอยู่กับเฮาเหมือน แล้วเปิ้นก็ว่า เมื่อได้ครอบครองสมบัติ จงอย่าฮึกเหิมลำพอง นี่ โอ้ เข้าของสัมปติหยังเฮาก็ได้ก็มีแล้วนะ เปิ้นว่าอย่าลำพองผยองขน สมบัติเหล่านั้นบ่ใจ้ของเฮาจริง แต่ก็บ่ใจ้ของแต๊ มันเป๋นของหลอกลวงนะ โอ้ กั๋นมีมันก่อนนะแก มันก็นี่ สตางค์เนี่ย จงอาศัยสมบัติเหล่านั้นเปื้อก๋านสร้างบารมี สร้างบุญสร้างกุศล นี่ อย่างนี้ก็เฮากิ๋นเฮาตานนี่ไหน เฮามีดูตางมา โอ้ย เฮามีเงินมีคำนัก ดูตางขวางใจ๋นะ เพราะว่านะ จะกิ๋นก็ได้ จะไปตานตี้ไหนเฮาก็ไปนี่นะ ดูตางสร้างบุญสร้างบารมีนี่นะ อย่าว่าเก็บงำไว้ เก็บงำไว้ตึงกิ๋น จ่าย ขี้เยี่ยวเสียมาโลดเน่อ อันนั้นก็เป๋นโกดเป๋นหินไปบ่ได้เน่อ เก็บหอมไว้ เก็บหอมไว้ บ่จุกบ่จ่ายสักเตื้อ เวลาเฮาล่วงลับดับขันธ์ไป ลูกหลานโจษจันกั๋น เต้าฟ้องร้อง ฟ้องร้องเอาหยัง ก็สมบัติเฮานั้นนี่มันลงตั๋ว แก้วมันลุ่นขนาดกา แล้วเปิ้นก็ว่าอี้นะลุงเน่อ เปิ้นก็ว่า จงอาศัยสมบัติเหล่านี้นะ เปื้อสร้างบุญบารมีนะ เอาไปก่ะลุงเอ๋ย บางพ่องนี่ อี่ดูป้อก๊าแม่ขายตี้เปิ้นขายโคน่ะ เปิ้นได้ไปกิ๋นไปตานไหนอะตุ๊เอ๋ย งานนึ่งก็จับงานนึ่ง วันนี้ไปกาดติ๊ด พูกไปกาดเสา ไปกาดติ๊ดก็ เจ๊าก็ไปแหมกาดนึ่ง แลงก็ไปแหมกาดนึ่งน่ะ โอ้ ปอว่าบ่ได้อยู่ได้ยั้งอะตุ๊เอ๋ย อี่แม่เขาน่ะ เปิ้นได้กิ๋นตานตี้ไหนอะ อันนั้นก็มาเอ๊ะกะ ก็อันไปโน่นก็บ่ได้ บ่ได้หยัง บ่ได้ก๊าได้ขาย เนี่ย ป้อก๊าแม่ขาย แต่เปิ้นขายต๋ามงานวัดนี่ยังค่อยหน่อยได้ตานอยู่ ตะลอนไปต๋ามงานวัดเปิ้นมีงานนี่นะ เนาะ ฉะนั้นก็สร้างโอกาสเน่อ แป๋งโอกาสดีๆ เนาะ อาศัยสมบัติเหล่านี้สร้างบุญบารมีเฮา แล้วก็เฮาจะปึงบารมีได้เมื่อเฮาต๋าย ความต๋ายมาเถิงนี่ เอี้ย ศรัทธาญาติโยมตังหลาย พ่องนี่นะ เปิ้นศรัทธา เปิ้นเจ็บป่วยเมื่อยไข้มา เปิ้นก็ โอ้ กึ๊ดเถิงคุณงามความดี กึ๊ดเถิงบุญคุณ บุญกิ๋นบุญตานตี้เฮาสร้างไว้นะ อันจะลอยมาเอ๊ะกะเนาะ จะไปสู่สุคติภพ แต่บางพ่องเปิ้นทำลาย ทำชีวิตของเฮามันหม่นหมองไป ก่อกรรมกระทำความชั่วไป บุบป้อตี๋แม่ก้าน่ะเนาะ ฆ่าสัตว์ตัดชีวิตก้า ไปลักเล็กไปทำหื้อเปิ้นจุลายเปิ้นก้าน่ะ บาปกรรมนั้นก็จะมานะ ทำหื้อเฮา ในธรรมเปิ้นว่าโล เกยทำหื้อป้อหื้อแม่ก้าน่ะ โอ้ มันจะทรมาน ทุกขเวทนา ต๋ายยากอีกโด แล้วเปิ้นก็ว่า เมื่อสูญเสียสมบัติใดไปจงอย่าเศร้าโศกเสียใจเน่อ เนี่ย เสียสมบัติอันใดไปก็จะไปเศร้าโศกเสียใจลงนะ เพราะว่าสมบัติเหล่านั้นนี่มันบ่ใจ้ของเฮาจริง มันบ่ใจ้ของแต๊ มันมาตั้งแต่ไหนแต่ไรแล้ว มันบ่ใจ้ของจริงว่ะ มันจะมาแต่ไหนแต่ไรแล้ว เหตุการณ์สูญเสียเป็นเพียงใดนะ เหตุการณ์สูญเสียเป็นเพียงใด การปรากฏไปต๋ามสัจธรรมความจริงเนาะ เนี่ย ต๋ามความจริงนะลุงเนาะ และเปิ้นก็ว่าอย่าอาศัย จงอาศัยเหตุการณ์สูญเสียเปื้อหื้อได้ปัญญาบารมี นี่ ของเฮาได้มามันก็เสียไป ได้มาก็เสียไป จะได้ตึงหมด เหมือนกับลมหายใจ๋อะ หายใจ๋เข้าก็หายใจ๋ออกอะนะลุงเนาะ จงมีปัญญาหันแจ้งว่าสิ่งทั้งปวง มันบ่เตี้ยงแต๊ มันบ่ใจ้ใผเป๋นเจ้าของจริงๆ นะ เวลาเฮาล้มหายต๋ายจากทรัพย์สมบัติอันนั้นก็เป๋นของลูกของหลานเนี่ยกะ สิ่งทั้งปวงล้วนผ่านมาแล้วก็ผ่านไป จะไปยึดมั่นถือมั่น คันยึดมั่นถือมั่น เฮาก็จะเป๋นตุ๊กข์เสียเปล่าๆ เฮาก็จะเปิงปัญญาบารมีได้ เมื่อว่าเฮาต๋ายมาเถิง เมื่อว่าความต๋ายมาเถิงเนี่ย คันเวลาคนบุญนะผ่อลอ เปิ้นเสี้ยงบุญไปแล้วเนี่ย โอ้ ไปอย่างดีอย่างงามเน่อ สวรรค์นิพพานเป๋นตี้ตั้งตี้หมาย ถ้าเกิดมาบ่ได้สร้างบุญสร้างกุศลหยังสักอย่าง บ่ได้สร้างปัญญา จะเกิดมาเสียจาติเกิด นี่ อันนี้ก็จบลงไปซะละ เหลือแถมหลายบทอยู่นี่ 62 ต่อไปจะเป๋น 63 ก็เดี๋ยวก็มาอู้ต่อเนาะ หรือว่าถ้ามันแตนอู้ต่อ เฮาก็เอาไปไว้วันพูกแถมเอ้นะ ศรัทธาญาติโยมเนาะ อันนี้เป๋นข้อคิดธรรมะ ตี้ตุ๊ลุงนำเสนอเน่อ นะ นำเสนอเป๋นบท เป๋นบท เป๋นบท ก็เอามาเสนอสนอง จะว่าเอามาสอนเน่อ ไปกึ๊ดอั้น หื้อเฮาตระหนักว่า เป๋นอย่างแต๊ เป๋นอย่างตุ๊ว่าแต๊เนาะ ร่างก๋ายของเฮาเนี่ย มัน โอ้ เฒ่ามาตั้งแต่ 50 60 มันฮู้มีฮู้มอมาเหยน่ะ มันฮู้มีฮู้มอมา ยามเมื่อหนุ่มก๋ำล่ำกอบนะ ก็เป๋นสัง เจ็บไข้ได้พยาธิสัง ก็นั้นเลือดลมเฮามันแฮง ไปเจอนักเลงเหล้าเตอนึ่ง ตุ๊ลุงนะ เปิ้นเป๋นป้อเฒ่าใหญ่เฒ่าแล้วนะ โธ่ แต่ก่อนนี่ป้อนะตุ๊ บ่าขวดเดียวมันล่อร้อยอือไหน บ่าเดี๋ยวนี้สักสามตองนี่มันปวดต๋าลายเวินๆ น่ะ ไม่อั้นน่ะป้อ ไม่อันตรายเว้ย ก็เลือดลมเฮามันบ่เหมือนเก่านะกะตุ๊ แต๊กะเนาะ แต่ก่อนนะกิ๋นหยังก็ต้องดูดีดูลำนะ อย่ามาเขี้ยวถิ่มปากนะหลวง โต โมงนี่นี่ ก่อนนี่เป๋นอาน้อย ไปอยู่ปื้นก็โมงอะเนาะ รอหื้อลมมาแล้วมันจะหล่นลงมา มันยังบ่ตกมาซะเต๋อ แล้วก็บ่ใจ้ฮ้ายนะ บ่ใจ้ไปปดไปยิงหยังเปิ้นเนาะ มันตกมาบุกรูกั๋นนี่ คันได้มาก็กิ๋นหั้นน่ะ บุตรคบนี่ขวะคุยขอเขี้ย เขี้ยวมันเต็มปากดู มันเต็มฮู้ซุ่มฮู้หยัง เขี้ยวมันดี บ่าเดี่ยวนี้ พอเรากีบเนี่ย โอ้ย มันเข็ดเขี้ยว หลวงเอ้ย มันเหมือนก่อนนะ มาฮู้กับตั๋วเก่าเฮาเนี่ย ต๋านี่แหละนี่ ก่อนนี่แส่ฮู้คิมได้สบายอะ แล้วเดี๋ยวนี้ โธ่ ต๋าสองแจ้น กำใส่แว่นก็บ่หันหยังสักอย่าง มันมักจุลาด มันพาเข้าไปเตื้อน้อย เตื้อน้อย เตื้ออย่างสองอย่างไปเนาะ เอาละ ศรัทธา กำเดียวตุ๊ลุงจะได้พักเบรกหื้อกำเนาะ เสียงก็แหบแห้งไปพ่องนะ ยอแห้งพ่องละ ตุ๊ลุงจะพักเบรก แล้วก็ตุ๊ลุงจะมาเล่า แต่ตุ๊ลุงเอานี่ตั้งไว้ละ เดี๋ยวว่าโดยกั๋นนะ ไผว่าจ๋างก็ว่านะ ปรุงสังขารนะ บ่ใจ้ปรุงหื้อเข้านะ ปรุงสังขาร มนุษย์เราเอ๋ย เกิดมาทำไมนะ ไผว่าได้ก็ว่าตวยเด้อ แล้วก็จะเล่านิทานเรื่องจายตุ๊กตะ ตุ๊กตะยากจ๋นตี้อันตระกูลเปิ้นบ่ต้องก๋านขับไล่ผลักไสหื้อหนีห่างจากไป ไปเปิ่งใผก็ตึงบ่ได้ นี่ ผลสุดท้ายก็ได้เป๋นดี เปิ้นจะเป๋นจาใดก็ลองฟังผ่อเน่อ เดี๋ยวตุ๊ลุงจะเปิดเพลงตลกหื้อฟังแก้ง่อมสักเพลงนะลุงเน่อ เดี๋ยวมาอู้กั๋นต่อเนาะ เจริญปอน ลาบดิบมันตึงบ่เหมือนลาบคั่ว ไส้อั่วมันตึงบ่เหมือนจิ๊นแกม บ่าวนาวบ่เหมือนบ่าวอ้อ คนอู้หม้อบ่เหมือนคนอู้เอ็น ปี้หนานปันอยู่จังหวัดละปูน ปี้หนานบูนอยู่ตังศรีดงเย็น บวชแล้วบ่ได้เป๋นใหญ่เป๋นโต เพราะปี้หนานอู้หม้อบ่ใจ้อู้เอ็น จากศรีดงเย็นไปหาเปื้อนละปูน สวัสดี เสี่ยวหนานปัน สบายดีก๊ะ สบายดี แล้วเสี่ยวหนานบูนล่ะ สบายดีเหรอ จะนั้นเนาะ ปี๋นี้ได้ลิ้นจี่หลังบ้านมาจ้วยกำเหียต้น ขายได้ 72,000 เชียว โอ้ ลิ้นจี่ต้นเดียว ขายได้ 72,000 ต้นท่าจะใหญ่เนาะเสี่ยวเนาะ อันใหญ่แต๊บ่ปอใหญ่ หน่วยมันดก รสหวาน กะลมกะล่อม ขนาดว่าข้าเก็บขายหมดแล้วนะ เขามาลู่ซื้อต้นมันแถม 700,000 ข้าเนาะก็ใค่ได้เงินก้อน ฟั่งไปเปียเขาบกมาขุด หน่วยมันออกติดต๋ามฮากมันแถม ลำลู่ลำลูบ ข้าเก็บไปขาย ได้แถมแปดเข่งนะเชียว เออ อู้อย่างอี้ แหลกนักมาเหมาะสักกำเนาะเสี่ยวเนาะ น้อยใจหวาน เปิ้นว่านานใจเย็น ต้องมีหลักเกณฑ์ เพราะความฮู้เปียงปอ เปิ้นว่าน้อยบ่ดีเป๋นอาจารย์ เปิ้นว่านานบ่ดีเป๋นจ้างซอ จะคิดทำสิ่งใดแล้วก็ จะต้องได้ผ่อ หื้อมันแน่ใจ ทำหยังลงไป กั๋วเป๋นบาปเป๋นกรรม อันแล้วเชียวเนาะ เปิ้นอยู่ตังนี้ร่ำรวยหยังพ่องหา เออ ข้าก็มีบ่าลำไยอยู่หลังบ้านต้นหนึ่ง เก็บขายได้ 83,000 อะ วัดเท่า อย่างอั้นมันก็ดกเหลือลิ้นจี่ข้าก่อนกาเชียว อันดกมันก็ปอให้ปอดี แต่หน่วยมันหลง ขนาดเขากิ๋นแล้ว เอาเปิกมันขว้างเหนี่นะ ไก่น้อยวิดขึ้นจับ เปิกบ่าลำไยปิ้นจะลีนโคบไก่น้อยไว้ ปิ้นจะลีนโคบไก่น้อยไว้ วันหนึ่งๆ ไก่น้อยต๋ายเป๋นซาวอะเสี่ยว ปะ อู้อย่างอี้ แลกนักกั๋นเหมาะๆ สักกำหน่อเชียวเนาะ ภายในมันตึงบ่เหมือนภายนอก แล้วแต่จะชอบ จิตใผใจมัน ตั๋วเฮาตั้งแต่สี ออกมาเลี้ยงงัวทำนา ไปเกี่ยวหญ้าตึงวัน งัวบราซิลผสมบราห์มัน เกี่ยวหญ้าอ่อนหื้อมันกิ๋นตึงวัน เพราะมันเป๋นงัวพันธุ์ จึงปันใหญ่ปันโต โอ ปุทโธ ธัมโม ใค่หื้อเสี่ยวไปหัน โอ้ ไอ้เชียว ข้าเลี้ยงงัวไว้หั้นตวงนะ สูงใหญ่ ก้าหูมันยาว 174 วา แต่ว่าควันเครื่องบินเข้าต๋ามัน เป๋นน้ำต๋าย้อยวันค่ำ ข้าเอาโอ่งไปตวง ได้น้ำต๋ามัน 91 โอ่ง ขนาดข้าซื้อยามาหยอดต๋าหื้อมัน ได้เอาเกินไก่ขึ้นแปดเจ้นเกินนะเชียว เออ งัวตั๋วหลงอั้นล้ำเหลือ จะเอาหญ้าตี้ไหนมาเลี้ยงมันปอ บ่จ๋ำเป๋นต้องเลี้ยงเชียว มันเซาะกิ๋นคนเดียว ขนาดตั๋วมีบ้านเฮาเพ่นนะ กันมันก้มกิ๋นเนี่ย หัวมีเมืองพม่าปู้นนะเชียว เป๋นงัวเป๋นควายข้าบ่หุมเลี้ยง ข้าหุมไปตังของเก่า เออ บ่าเสี่ยว ก๋องหลงวัดเฮามีนี่แก่นนะ ขนาดอยู่บ้านเฮาตี้ตุ้มเดียวนะเสี่ยว พระธาตุเอย วิหารหลงเอย ตี้อยู่ในเมืองพม่า พังเป๋นแถบๆ เลยอะเสี่ยว ปัดโธ่ ก๋องแก่นใหญ่อั้นล้ำเหลือ แล้วเอาหนังตี้ไหนมาหุ้มมันเชียว ก็หนังงัวเสี่ยวน่ากา ปะ อู้หยังอี้ แลกนักกั๋นเหมาะๆ สักกำหน่อเชียวเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ลุกจากตี้นั่ง เตียวไปเตียวมา ยืดเส้นยืดสาย นั่งมึนเนาะ แล้วก็มาจิบน้ำลงคอ มาอู้กั๋นต่อชั่วโมงตี้สองเด้อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสาระธรรม สัพเพเหระ ปกิณกะ ค่อนลุงไก่แจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ จัดรายก๋านอยู่ตี้บนห้องส่งวัดพระธาตุดอยน้อย ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ตื่นกั๋นมาพ่องแล้วก้าฮะ บ่าเดี่ยวนี้ตี 4 ปายมาสักหน้อย วันนี้เป๋นวันศีลเดือน 9 ดับนะหลวงเน่อ เดือน 9 ดับวันนี้แล้ว ลุกมานึ่งข้าวเป่าไฟ เกียมสำรับอาหาร สำรับกับข้าว ไปวัดไปวา ซ้าข้าวจังหันกั๋นเนาะ นะ แล้วก็วันศีลหน้า ศีลในเนี่ย อู้ แถมสองศีลตะอันนั้นนะลุงเน่อ เปิ้นจะเข้าวัสสาแล้ว กั๋นเข้าวัสสาก็หยุดกึ๊กก่อนเน่อ ตุ๊เจ้าพระนายเขาบ่ได้ไปไหนออก อยู่กับวัดกับวา เตศน์น้ำเตศน์ธรรมหื้อศรัทธา ฟังวันพระวันศีลนี่นะ อันนั้นก็ศรัทธานาบุญเฮา เฮาก็ไปต๋ามวาระโอกาสเนาะ ไปวันพระวันศีล จะไปละวัดห่างวาเน่อ ตุ๊พระเณรเฮาก็บ่หลาย ไปอุดหนุนจุนเจือนะ ตี้เปิ้นได้เสียสละมาอยู่กับวัดกับวา ไปนอนวัดนอนวาได้ซ้ำดี ไปฟังน้ำฟังธรรมก๋างวัสสาก็ดีนะ ก็ดี ก็เดี๋ยวบึดตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญตวย แต่ต๋อนนี้เฮาจะมาฟัง จะมาสวดปลงสังขารตวยกั๋นเน่อ ใผสวดได้ก็สวดไป พร้อมกั๋นนั้นตุ๊ลุงก็จะมาเล่านิทานตุ๊กตายากจ๋น ก็จะยาวอยู่พ่องเนาะ ฉะนั้นก็เกียมเนื้อเกียมตั๋วเน่อ ปลงสังขารเฮาผ่อนะ โอ้ อย่างเปิ้นว่าแต๊เนาะ อย่างในบทปลงสังขาร มันจะเป๋นคติเตือนใจ๋ลุงฟังเน่อ ว่าตวยกั๋นเน่อ ฟังไปหลับไปเน่อลุงเน่อ เอา พร้อมกั๋นเลย มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใยมิไป ตัณหาหน่วงหนักหน่วงชักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินศฤงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น เมื่อยขบทั้งตัว ขนคิ้วก็ขาว นัยน์ตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอนพึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมา รังแต่จะตาย ผู้ดีเข็ญใจละก็ตายเหมือนกัน เงินทองทั้งนั้น มิติดตัวไป ตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้อง เขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้ แล้วกลับคืนมา เหลือแต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่นกแร้ง เห็นแต่นกกา แต่เห็นแต่ฝูงหมา ยื้อแย่งกันกิน ดูน่าสมเพช กระดูกกูเอ๋ย เร่รายแผ่นดิน แร้งกาหมากิน เอาเป็นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลาน พี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกัน เห็นแต่นกแสก ร้องแรกแหกขวัญ เห็นแต่ฝูงผี ร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญ ค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อะหังวันตามิสัพพะโส อะหังวันตานิพพานะปัจจโย โหนตุ จบลงไป ศรัทธาญาติโยม ลงไปไห้เยอะก่อ ดักเอ๊ะ อันนี้ปี้น้องบันเลิน ไซทอง พิมพ์ถวายตุ๊ลุงเมื่อปี 62 แล้วโด โอ้ อันนี้เป๋นบทสวดนะ ปลงสังขาร ก็ฟังแล้วก็มันก็กินใจ๋เนอะ ศรัทธาเนอะ คนเฮาเนี่ยเกิดมาแล้วเนาะ เวลาว่าตายไปแล้วก็เอาหยังไปโตย หยังบ่ได้สักอย่างนะ มีข้าวของเงินคำสัมปติทรัพย์สินสลิงคาร ก็ไปโตยเฮาบ่ได้ จะตกเป๋นของคนอื่นไปนะ สตางค์ใบร้อยเนี่ย เฮากำมาขี้กุนเนาะ ศรัทธาญาติโยม กว่าจะมาตกถึงมือเฮา อยู่ตวยเฮาก็เหมือนมันก็ไปตี้อื่นแล้ว เงินทองไปเที่ยวเดี๋ยวก็กลับเนี่ย มันปิ๊กมาสักตื้อนี่กะ ไปแล้วไปลับนะเนาะ ศรัทธาเนาะ ฉะนั้นก็ขอหื้อศรัทธาปรุงอกปรุงใจ๋ไปต๋ามปรุงสังขาร บ่แน่นอนสักอย่าง อนิจจัง ทุกขัง อนัตตาเนาะ อย่างแม่น้อยอะ โทรหาเฮาเจ็บๆ แวบเดียวมีแล้ว ไปสวรรค์ให้แล้วเนี่ยเนาะ ศรัทธา ไปมีหยังจีรังยั่งยืนสักหน้อย แม้แต่ร่างกายของเฮาก็บังคับมันบ่ได้ จะไปแก่เน้อ มันก็แก่อยู่นะ จะไปต๋ายเน้อ มาถึงคราวมาถึงต๋ายนะ อย่างตุ๊ลุงว่ากำก่อน ก่อนเข้ารายการ นำรายการน่ะ อันความตายชายนารีนั้นหนีไม่พ้น ยามเมื่อเฮามาก็บ่ได้หยังมาสักอย่าง เมื่อเรามามีอะไรมากับเจ้า มีหยังมาสักอย่าง มามือเปล่าก็ไปมือเปล่า มาสร้างบารมีกั๋นดูเนาะ ศรัทธาญาติโยม เฮาได้มาเกิดเป๋นแก้วเป๋นกุนเนี่ย บุญนักเต้าใดแล้วนะ คนตี้จะเกิดมาเป๋นคนนี่นะ ผ่อโง่โตน่ะ ป้อหลวงหนานอาคมเตจนาเปิ้นว่า โง่โตนึ่งมีเขาสองเขา เฮาจะเกิดมาเป๋นคนเนี่ย ขอเขาโง่เนี่ยสองเขาน่ะนะ แต่ตี้มันจะเกิดมาเป๋นสัตว์เดรัจฉานก้า สัตว์สิ่งหิ่งห้อยก้า อี้น่ะ ผ่อคนโง่อะ ดูศรัทธา ดู เนี่ย เกิดมาเป๋นมนุษย์ยากเน้อ ศรัทธาเน้อ นะ กิจโฉมนุสสะปฏิลาโภ ก๋านเกิดเป๋นมนุษย์นี่ยาก ก็ โอ้ย เป๋นบุญละ ศรัทธา แม้ว่าจะเกิดมาปีกลปีก๋านก็ต๋ามเต๊อะ ได้มาเกิดมาเป๋นคนก็ถือว่าประเสริฐสุดแล้วเนาะ บางคนบางต้านนี่เปิ้นเกิดมายังบ่ครบ 32 มีผญาปัญญาเหลือคนเฮาก็มีนะ มันแน่นะ ศรัทธาเนาะ นะ ฉะนั้นปรุงสังขารเนี่ยเป๋นอนิจจัง แฟนคลับเฮาเนี่ย โอ้ ลุ่มหายแต๊จากไปแล้วเต้าใดเนาะ นับตั้งแต่แม่ปานีบ้านตุ่นผึ้งเนาะ ก่อนนะ กับหลวงพ่อมณิษฐ์ไปเยี่ยมหาตี้โรงพยาบาล เปิ้นบิดหน้าเขาจอกเลยนะหลวง เยอะ เปิ้นกลับอกกลับใจ๋ เปิ้นปีติกั๋นหมู่เนาะ เปิ้นไห้นะ ตุ๊ลุงก็กัดอกเหมือนกั๋นน่ะ นะ แล้วก็มาแถมหลายคนเนาะ ตี้เปิ้นลุ่มหายแต๊จากฟังรายการไป โทรมาอยู่ใจ๋ๆ เผลอแป๊บเดียวเปิ้นไปสวรรค์แล้ว ก็เป๋นธรรมดานะหลวงเนาะ ดีนะ เปิ้นได้ฟังรายการเฮาไปเนาะ ได้ย่อมจิตย่อมใจ๋นะ กระตุ้นในการทำบุญ ก็เป๋นปาทะยังเข้าหอไปสะเบงไปตังหน้ากั๋นไป คนเฮานี่มันแน่นอน อนิจจังแต๊ๆ นะ เกิดแก่เจ็บต๋าย สหายปี้น้อง ไผบ่ห่วงของอาลัยเนี่ย สุดแต่พระพุทธเจ้ายังดับขันธ์บรรลัยสู่นิพพานเจ้านะนะ อู้ไปยาวเต๊ๆ ตวย เอาเรื่องอื่นไป เอา ต่อไปนี่ก็ตุ๊ลุงจะเล่านิทานสักเรื่องกั๋นเน้อ ศรัทธาเน้อ นิทานเรื่องนี้นี่ก็มันออกในธรรมเน้อหลวงเน้อ เปิ้นออกในธรรมแล้วนะ จายตุ๊กตายากจนนี่นะ ก็มันออกในธรรม ตุ๊ลุงเกยเอามาเตสน์แล้วนะ ก็มา โอ้ มันจับใจ๋ความได้ว่า คนเฮาเนี่ย เวลาเฮาตุ๊กข์ มีป้า มีน้อง มีปี้ มีเปิ้น มีป้องสักอย่างนะ มันก็เหมือนกับว่าเปิ้นว่า เมื่อมีเงินเปิ้นก็ฮ้องว่าปี้ว่าน้อง เมื่อว่ามีเงินเปิ้นนับเป๋นปี้เป๋นน้องอะกะ จะหื้อนะ มีเงินก็มีว่าเก้าป้า 10 ป้านะ มาประมาณนั้นน่ะเนาะ ศรัทธาเนาะ ก็ลองฟัง มันออกในธรรมนะนี่นะ ยังมีจาวบ้านคนหนึ่งตุ๊กไร้เข็ญใจ๋ เป๋นละอ่อนกำพร้า ยากไร้เข็ญใจ๋เนาะ ไปอยู่กับ ถูกอันปี้น้องตระกูลมุนยะเนาะ ตระกูลมุนยะเนี่ยขับไล่ออกจากหมู่บ้านไปวะนะ ก็ไปยากไร้เข็ญใจ๋ เซาะหาของกิ๋นของว่าไปต๋ามขอตานไป ทีนี้ก็บ่มีตี้อยู่ตี้กิ๋น ก็จะเดินไป ไปขอกิ๋นข้าวบ้านเหนือบ้านใต้คน เป๋นคาบเป๋นมื้อไปวะ อยู่มาบ่เมินบ่นานก็ไปขออยู่กับวัดกาวา เป๋นลูกศิษย์อาจ๋ารย์วะ อุปัฏฐากครูบาอาจ๋ารย์อยู่หั้นตึงวันตึงวัน อยู่มาบ่นานนักเต้าใดนะ ในขณะนั้นก็ยังมีนายเฮอสำเปา เฮอสำเปาเปิ้นไปก๊าไปขายนี่กะเนาะ ข้ามแม่น้ำสมุทรมานะ มาหยุดยั้งไว้ตี้ตาหน้าวัดน่ะนะ จายกำพร้านี่ก็มาสังเกตว่า ถ้าเฮาไปก๊าไปขายโตยเปิ้นนี่ก็ถ้าจะอนาคตก็จะรุ่งโรจน์แจ่มใสจ้าอี้นะ ซึ่งเป๋นลูกศิษย์วัดเนาะ เป๋นลูกศิษย์วัดก็มีครูบาอาจ๋ารย์ ศิษย์วัดผู้นั้นก็เลยอยากจะไปก๊าขายกับนายเฮอสำเปา ก็ขออนุญาต ขออุญญาตกับอาจ๋ารย์นะ โอ้ ข้าขออยากจะไปก๊าขายกับนายเฮอสำเปา อาจ๋ารย์เปิ้นก็ดีอกดี เปิ้นก็ปิ่นอกปิ่นใจ๋ ดีแล้วบ่ะ คิงไปก๊าไปขายนะ เดี๋ยวอาจ๋ารย์จะเอาสตางค์หื้อปัน เอาสตางค์ปันหื้อปันหนึ่งวะ โด 1,000 บาทเนาะ เมื่อว่าอาจ๋ารย์เอาสตางค์หื้อไปแล้ว ก็ลาอาจ๋ารย์ ก็ลงเฮอสำเปาไปกับนายเฮอสำเปาไปก๊าไปขาย เฮอก็แล่นอยู่ในมหาสมุทรหลายมื้อหลายวันนะ หลายมื้อหลายวันหลายคืน ก็ไปถึงเมืองตักกศิลา นี่ ไปถึงเมืองตักกศิลา ก็ไปเฮนเอาทิพย์มนต์วิชากับอาจ๋ารย์แถมผู้หนึ่งเนาะ เปิ้นก็จุนสตางค์หมดตึงปันนั่นน่ะ เอาหื้อเปิ้นนะ เอาไปนี่เป๋นขันครูเนาะเนี่ย ขันครู จุนว่าเฮนจบสิบพระคุณเนาะ มนต์ดำมนต์หยังได้หมดอะ ศรัทธาญาติโยมตังหลาย เปิ้นไปก๊าไปขายกั๋นนี่ อันนี้มันได้สตางค์ปันเนี่ย ไปเอาผญาวะ เอาไปเอาปัญญา ไปเฮนคาถา คาถองคาถาอีกอะ จึงจบทิพย์มนต์ทั้งหมดนะ แล้วก็เลยลาอาจ๋ารย์ จากเมืองตักกศิลา กลับมาสู่อาจ๋ารย์ต๋ามเดิม นี่ อุปัฏฐากอาจ๋ารย์ อาจ๋ารย์เดิมน่ะนะ อาจ๋ารย์ตี้เปิ้นไปขออยู่ ตี้เปิ้นส่งไปฮ่ำเฮนน่ะกะ บ่เมินบ่นานเต้าใด ปรากฏว่าเฮอสำเปา 500 ลำนะ ขึ้นมาตี้ฝั่งแม่น้ำมหาสมุทรเนาะ กำก่อนนี่มันก็ขึ้นมาได้กะ อยู่มาพักหั้นวันสองวัน ปรากฏว่าตี้ตาเฮอหน้าวัดหั้นนะ ละอ่อนกำพร้าตี้อยู่หั้นนะ ละอ่อนกำพร้าก็อยู่ตวยอาจ๋ารย์หั้นนะ ห่างจากกั๋นประมาณ 100 วาวะนะ ปรากฏว่าน้ำทะเลมันแห้ง นี่ สำเปาตึงหมด 500 เล่ม 500 ลำนะ ก็ติดอยู่ตี้ดอนทรายหั้นกะนะ นายเฮอสำเปาก็ขึ้นไปกราบทูลพญาเจ้าเมือง ปรากฏว่าเดี๋ยวนี้นะ เนี่ย ไปรายงานดูเนาะ ไปเข้าเฝ้าพญาเจ้าเมือง ขอเถิด บ่าเดี๋ยวนี้ปิ๊ดว่าเฮอเฮาตึงหมดนั่นน่ะ มันติดอยู่บนดอนทราย เฮอน้ำแห้งละเฮอ ไปจ่วยจาวบ้าน ขออันประกาศเสียงต๋ามสาย มันใจ๋กะ ไปขอหื้ออันก๋ำลังปี้น้องจาวบ้าน ไปจ่วยกั๋นจักกั๋นลากกำดูนะ พญาเจ้าเมืองก็เกณฑ์คนเนาะ เอาหมู่โยธาตังหลายนะ หมู่อันหนุ่มกำละไม้ โยธาตังหลาย ตังเมืองนะ ตึงเมืองว่า ไปจ่วยกั๋นลาก อันเฮอกำร้อยน่ะ เฮอเคินไป อันไปตี้น้ำทะเล น้ำมหาสมุทรกำ มันน้ำแห้งละเอกอะ จายกำพร้านั้นปล่อยมาหยุดดู ผ่อไปผ่อมา แล้วก็กล่าวเปิ้นตังท่ามกลางตังหลายกะ เฮอสำเปาหมออิ่มนั่นนะ เป่ากำเดียวก็ปิวไปปู้นกะ ตกน้ำแม่มหาสมุทรปู้นกะ ไอ้วะ ปวดตัว ปรากฏว่าแป้อกแป้ใจ๋ มาแป้อกแป้ใจ๋ อันหมู่โยธาตังหลายก็ปออกปอใจ๋ อาน้อยนี่มันเป๋นไผน่ะ อาน้อย แปลว่าคือเด็กอะ ละอ่อนนี่มันมาเป๋นไผเนี่ย มันจะมากล่าวเล่ามาอู้อย่างเอี้ยนะ คนเปิ้นลากเนี่ยเป๋นร้อยๆ คนเนี่ย มันเฟิงไหว มันจะเป่าไหวนะ คิมีคาถาหยังกะบ่า นี่เนาะ ประมาทดูแควนนี่ เอายับไปว่ะ ยับละอ่อนกำพร้านั้นไป เอา ยับเอาจายนั้นหาว่าหมิ่นประมาทนี่หว่านะ จับไป จายกำพร้าจับไปตี้เจ้าพญาเจ้าเมืองนะ อันเนี้ย ท่านเจ้าเมือง มันหมิ่นพระบรมเดชานุภาพ เดี๋ยว มันมาหมิ่นพระบรมเดชานุภาพของท่านพญาเจ้าเมืองนะ นี่นะ มันว่าหมออี้เนี่ย โอ้ย กำกึดน้อย เอ้ยว่ะ เป่ากำเดียวก็ตกน้ำบ่กาย เอ้ยว่ะ พญาเจ้าเมืองก็บ่อกบ่ใจ โอ้ มันว่าอันใดกาน่ะ ยับมันไปขายบ่ะ ไปประหารชีวิตเอี่ย หมู่พวกคุณโยธาก็คุมโตจายกำพร้านั้นไปฆ่า แน่ จายกำพร้านั้นก็ โอ้ ก่อนตี้ข้าจะต๋าย ขอไปกล่าว เปิ้นว่าจายกำพร้านั้นก็ขอ จักเอาเฮาไปฆ่าเนี่ย ข้าขออัน ขอหัวหน้านะ ขอจะไปบอกลาปี้ๆ น้องๆ ก่อนเนอะ นี่นะ พวกโยธาก็คุมโตไปหาปี้หาน้อง ปรากฏว่ามีปี้น้องสักคนว่ะ เปิ้นขับไล่ออกจากคุ้มจากโค้ไป ใจ้ปี้ใจ้น้องเฮาเนอะ เอาไปไหนก็ไป ไปฆ่าไปแกล้งไหนก็ไปเต๊อะ เอ้ยว่ะ นะ จายกำพร้าก็กล่าวว่า เออ ถ้าอย่างนั้นนี่ มีปี้มีน้องของเฮาก็บ่เป๋นหยัง เฮาขอไปอันลามิตรแก้วสหายคำเฮาก่อนเนอะว่ะ ไปลามิตรแก้วสหายคำ ไปลาหมู่เปิ้นป้องตังหลายเนาะ พวกโยธาก็คุมโตไปหามิตรสหาย มิตรสหายก็ว่าบ่ใจ้มิตรเฮา บ่ใจ้สหายของเฮาเนอะ นี่นะ จายกำพร้าก็เสียอกเสียใจนะ มีเงินเขาก็ฮ้องว่าน้อง มีทองเขาก็ฮ้องว่าปี้ เฮาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ สักวันหนึ่งเกินเต๊อะ นี่นะ ขอเฮาถูกหวยก่อนนะ บ่ใจ้อัน ขออนาคตขอเฮารวยมันก็เต๊อะมึง จายกำพร้าก็กล่าวหื้อกับโยธาว่า เอ้า เมื่อว่าเฮามีมิตรแก้วสหายคำก็บ่เป๋นหยัง เฮาขอเด้อ ขอไปหาป้าอาอาวปู่ลุงของเฮาต่อเต๊อะ ไอ้นะ พวกโยธาก็คุมไป คุมไปตี้ป้าอาอาวลุงปู่ลุงตังหลาย ปดโตปรากฏว่าหมู่นั้นนี่ก็คือเจ้ายักขกูล เป๋นปู่เป๋นลุงเป๋นอาวเป๋นอาแต๊ๆ นะ มันบ่ใจ้ลูกใจ้หลานเฮานะ เออ บ่ลูกใผหลานใผ บ่ลูกเฮ เนี่ย ขยับขับไล่ จายกำพร้านี่ก็เสียอกเสียใจเนาะ หากว่ามันใจ้หยังสักอย่างแล้ว เฮามีเปิ้นป้อง มีปู่ป้าลุงอาวอา เฮาขอไปลาอาจารย์เฮาก่อนปะ ไปลาอาจารย์ตี้เปิ้นสอนน่ะ ตี้เปิ้นจะตั้งหื้อปันน่ะ ไปลาอาจารย์เฮาก่อนน่ะ โอ้ พวกโยธาก็คุมโตไปหาอาจารย์ก่อนเนาะ อาจารย์ก็ถามว่า มันมีโตษหยัง หือ สูขอยับมันมาเนี่ย มันมีโตษหยัง พวกโยธาก็กล่าวว่า โอ้ มันหมิ่นพระบรมเดชานุภาพนะ นี่นะ มันเฮอซำเปาติดอยู่หั้น ลากั๋นไป คนเป๋นร้อย ร้อยเป๋นปัน ก็บ่ไหว มันหาว่ามันเป่ากำเดียวอะ ปิวลงน้ำวะ ก็แล้วสูขอหื้อมันเป่าแล้ว บ่ได้หื้อเป่าเต๊อะนะ ก็หื้อมันลองผ่อเนาะ อาจารย์ก็หื้อมันไปลองผ่อ ถ้ามันเป่า มันไปตกปิวอย่างมันว่านะ เอาไปเต๊อะ จะไปฆ่าไปแกล้งไหนก็เอาไปเต๊อะ เอกอะ อาจารย์เปิ้นได้ฮู้โดยวิถีจิตอะเนาะ อาจารย์ก็ถามแล้วก็เป่าหรือไม่ โยธาก็ว่ายังบ่ได้เป่าเต๊อะเนี่ย โอ้ อันก็ปามันไปเป่า จับมันไป แล้วก็ไปเป่าผ่อดี ก็มันเป่าบ่ไปก็ฆ่ามันเฮะนะ พวกโยธาก็นำเอาเด็กชายกำพร้านั้นไปตี้เป่าตี้เดิมเนาะ ไปตี้เฮอซำเปาตี้เดิมตี้น้ำแห้งละนะ น้ำแห้งขอดแห้งละ เฮอซำเปาติดอยู่หั้น 500 ลำ จายกำพร้านั้นก็ เขาก็ปาจายกำพร้านั้นไปตี้อันเฮอ ตาเฮอนะ จายกำพร้านั้นก็รับนึกถึงคุณครูบาอาจารย์ตี้ได้สอนวิชาอาคมมา นึกถึงครูบาอาจารย์แล้วก็สำคาถาไปเนาะ อิติปิโสภะคะวาอะระหังสัมมาสัมพุทโธ เปิ้นท่องคาถาเนาะ กำเดียวก็เป่าปรู๊เดียวนี่ ปุตโตปรากฏว่าเฮอซำเปาตึง 500 เล่ม ปิวไปตกแม่น้ำ เปิ้นว่าหั้น นายเฮอซำเปาก็ เอ๊ะ เป๋นอัศจรรย์เนอะ โอ้โต ศักดิ์สิทธิ์แต๊เนอะ ละอ่อนคนนี้นะ ศักดิ์สิทธิ์แต๊ เจ้าหน่อน้อยกุมาร เอ้ยเนาะ มีความยินดีกับจายกำพร้านะว่า เอาเงินเอาทองมาหื้อจายกำพร้านั้นเป๋นจะนักว่า คนละปัน คนละปันว่านะ จายกำพร้านั้นก็ได้เงินได้ทองมาก็เอาไปมอบถวายให้กับอาจารย์หมดว่าหั้น แล้วอยู่ไปอุปัฏฐากครูบาอาจารย์ตามเดิม นี่ อยู่ไปอยู่มาบ่เมินบ่นาน เสียงเปิ้นก็เล่าลือซากันว่า โอ้ ละอ่อนกำพร้านั้นเปิ้นมีพลัง มีอันคาถากระท่อง เปิ้นก็โด่งดังมาขึ้นมา จื่อเสียงโด่งดังขึ้นมา โตถึงบ้านถึงเมืองนี่กะ จนว่าไปถึงพระเนตรพระกัณฑ์ของเจ้าพญาเจ้าเมือง พญาเจ้าเมืองก็ใจ๊พวกคุณโยธาทั้งหลายนะ ไปฮ้องมันมาเข้าเฝ้าทำกำแล้วบ่ะ นี่นะ เจ้าพญาก็เลยถามไต่ถามเนาะ ว่า เจ้ามีวิชาอาคมดูหน่อยแต๊นะ ได้เป่าเฮือสำเภาตึง 500 ลำเนี่ย ตกแม่น้ำทะเล ตอนมหาสมุทร เจ้าจายกำพร้านั้นก็กราบทูลเจ้าพญาเจ้าเมืองว่า บ่เพียงเต้าอั้นนะ เปิ้นถามว่ามีวิชาอย่างเดียวได้อากานะ บ่เพียงเต้าอั้นเด้อว่า ข้าพเจ้าได้เงินปันของอาจารย์ก็ไปฮ่ำไปเฮียนได้หลายวิชาไอ้เนาะ มีทั้งหลายอย่างนี่กะ ไผใค่ฟังก็ได้ นี่ล่ะ เจ้าพญาเจ้าเมืองก็อู้ว่า ถ้าอย่างนั้นนี่ เจ้าจุ่งได้ไป เก่งตังใดก็แต่เก่งฮ้องเพลงว่ะ ฮ้องเพลงก็ได้ ดีดสีตีเป่าได้หมดว่ะ ถ้าอย่างนั้นนี่ จะได้หื้อเอาไปปู้น ไปตี้อันลานตี้เปิ้นชุมนุมกันหลายอะ แล้วจะฮ้องเจ้าบ้านเจ้าเมืองมาฟังกันเนี่ย เปิ้นจะแสดงนี่กะ แล้วหื้อแป๋งกังบังไว้ ผ้าไว้เจ็ดแจ้นกะว่าดู แล้วก็เจ้าอันกำพร้านั่นก็จะไปอยู่ตี้ในอันกำบังผ้าเจ็ดแจ้นนั่นนะ แล้วก็เจ้าบ้านเจ้าเมืองก็มาเป๋นไทยมุงกะ มาฟังกันเนี่ย โปดโต้ เป๋นจ๋ำนวนนัก ตึงญิงตึงจาย มาฟังเด็กชายกำพร้านั่นนะ จายกำพร้านั้นก็เข้าไปอยู่ตี้กำบังได้เจ็ดแจ้นแล้วเนาะ ก็แสดงเสียงต่างๆ กันเนาะ แสดงเสียงก้อง ตุ้ม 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 เสียงกลอง และเสียงมโหรีนะ เสียงปี่ เสียงแน เสียงซึง เสียงซอ เสียงจ้อย ว่าขับกล่อมนำ โปดโต้ อย่างหนึ่ง อย่างของเจ้าล้านนาไอ้วะ เป๋นเสียงขับกล่อมของอย่างหนึ่งของเจ้าล้านนาไอ้วะนะ เป๋นตี้ละเมาเอาใจ๋ โปดโต้ ปรากฏว่าคนฟังตังหลายนี่ก็ปู๋จาเสียงอะ เอามาปู๋จาเสียงนะ อย่างเปิ้นปู๋จากัณฑ์เตศน์เดียวกั๋นหลวงเนาะ เอาขิงว่ะ เอาข้าวเอาขิงมา เอาเงินเอาทองมากอง กองขึ้นนะ สูงนะ ได้กึ่งตุ้นตาลว่ะดู โอ้โห มันจะมาหนักแล้วมั้ยนะ เอาละ นับตั้งแต่นั้นมานี่ เจ้าจายตุ๊กตายากจ๋นกำพร้านั้นก็เป๋นคนดัง คนโด่ง คนมั่ง คนมีละ เอาของเงินคำสัมปตินะ เป๋นตี้เลื่องลือ เป๋นตี้โปรดปรานของพญาเจ้าเมือง กำนั้นเอาแล้ว แป๋งหน้าสลอนมาละ หมู่ปี้หมู่น้อง ป้าปุงลุงอาวอา มิตรแก้วสหายคำ มากั๋นเนี่ยหมดว่ะ มาเป๋นมิตรแก้วสหาย ก่อนนี่ปฏิเสธ บ่ใจ้ลูกบ่ใจ้หลานเฮาอะนะ บ่ใจ้ลูกบ่ใจ้หลาน บ่ใจ้มิตรแก้วสหายคำเฮา ต่างก็ปากั๋นมา ขนเอาเงินเอาคำหมู่นั้นนะ ไปตี้บ้านของตั๋วเองไปหมดว่ะ นั่น อันนี้ก็ โอ้ ก็อันนี้มันเป๋นลูกแก้ว ก็หลานเฮานะกะ เนี่ยเนาะ กำก่อนนี่ปฏิเสธเปิ้นนี่ เหตุนั้นเนี่ย โดยเหตุนี้นะ ถ้าเฮามีข้าวของเงินคำน่ะ เขาก็ว่ามี ถ้าเฮาว่าบ่มีข้าวของเงินคำ เขาก็ว่าบ่ใจ้ปี้ บ่ใจ้น้อง บ่ใจ้มิตร บ่ใจ้สหาย บ่ใจ้ลูก บ่ใจ้หลานว่ะ ถ้าเฮามีข้าวของเงินทอง เขาก็ว่าเป๋นปี้ เป๋นน้อง เป๋นมิตรสหาย เป๋นลูก เป๋นหลาน เขาก็หวังปึง เขาบ่หวังปึงตั๋วเฮา แต่เขาหวังข้าวของเงินทองของเฮานั่นเอง เนี่ย จบ ศรัทธาญาติโยม จบลงไปสำหรับนิทานเรื่องจายตุ๊กตะเนอะ ตุ๊กตะปัญญาดีเนี่ยเปิ้นว่านะ ศรัทธาญาติโยมตังหลาย กำว่าตุ๊กตะนี่ก็เสกหั้นนะเนอะ มันตุ๊กข์จ๋น จ๋นว่าญาติปี้น้องขับไล่ออกจากตระกูลน่ะ แล้วก็ยังมีปัญญา เพราะว่าเขาหานักปราชญ์เนาะ ไปเซาะเบิ่ง ไปเซาะว่าขอกินกับปี้น้องจาวบ้านไป เปิ้นก็บ่สู้กั๋น แต่ว่าตุ๊กตะนี่มีความมุมานะสร้างคุณงามความดี ใฝ่ในฮู้ในเฮน ไปฝากตั๋วฝากตนเข้าวัดเข้าวา เป๋นศิษย์เป๋นขโยมของตุ๊เจ้าเนี่ยกะ เปิ้นก็หันใจ๋ก็จะตั้งหื้อไปศึกษาฮ่ำเฮนเนาะ จ๋นได้วิชาความฮู้มานี่ เนี่ย วิชาเนี่ยมันกิ๋นบ่เสี้ยงเนาะ ลูกหลานเนาะ สตางค์นี่มันตึงกิ๋นเสี้ยง ขนาดอยู่ธนาคารนี่เราไปเบิกมาอยู่ แต่วิชานี่มันติดเนื้อติดตั๋ว ใผลักใผขโมยไปก็ตึงบ่ได้ เปิ้นว่านะ ฉะนั้นก็ใฝ่ฮ่ำใฝ่เฮน บางพ่องอะ เปิ้นก็เฮนเป๋นช่างกลก้า ซ่อมรถซ่อมลา ไปซ่อมวิทยุก้า โทรทัศน์ก้า เอี้ย ซ่อมหั้นซ่อมนี่ อันนี้เป๋นปัญญาดูนะ ใผลักใผขโมยไปตึงบ่ได้ มันอยู่ติดตั๋วเฮาเนี่ยตลอด แต่ว่าไปก็เป๋นทรัพย์ภายในเหมือนกั๋นนะ มีปัญญาเหมือนมีทรัพย์อยู่นับแสน จะตกถิ่นฐานใดก็ไม่ขาดแคลน นะ ก่อนนี้จ๋ำได้ มันมีดอก หนังสือนะ มีวิชาเหมือนมีทรัพย์อยู่นับแสน จะตกถิ่นฐานใดก็ไม่แคลน แม้นยากจนก็ทนเอา จะฮื้อลืมหมดละ ฉะนั้นก็ฝากลูกฝากหลานเนาะ ศึกษาฮ่ำเฮน โหก็ตุ๊ ก็ละอ่อนเขาไปฟังตุ๊ เดี๋ยวนี้เขาหลับอยู่หั่นเนี่ย เตะกั๋นเนาะ ละอ่อนมันฟังเลย มีกับ สว เฮาเนี่ยฟังกั๋นนะ ก็ฝากหื้อลูกหื้อหลานด้วยเนาะ ศรัทธาญาติโยม ใฝ่ฮ่ำใฝ่เฮน ใฝ่ศึกใฝ่ษา ใฝ่ศึกใฝ่ษาไป วิชาเป๋นความฮู้เนาะ อันนั้นเปิ้นเฮนเปิ้นจบปริญญากั๋นเนี่ย เพราะหยัง เพราะว่าเปิ้นเฮนวิชานั่นกะ พ่องก็เป๋นด็อกเตอร์ ด็อกเตอร์เนี่ยนะ ศรัทธา แต่ก็ถ้าว่ากั๋นมีวิชาแล้ว ก็เอาวิชาไปใจ๊ตางตี้ดีนะ บ่ใจ้ว่าไปตางผลิตตางอันสิ่งกฎหมายกะ อันนั้นก็บ่ต๋ามก่อนนะ เอาละเนาะ ศรัทธาญาติโยม ต่อไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญกั๋นเน้อเนาะ นี่ครูบาอาจ๋ารย์ตี้เปิ้นฝากประกาศมานะ ก็วันนี้แล้วเน้อ วันตี้ 5 วันศีลนะ ศรัทธา วันนี้วันศีล เดือน 9 ดับเน้อ ดับ 14 นะ เชิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุนะ และก็พระอนุสาวรีย์ของท่านพระครูชินานุวัฒน์ ครูบาเจ้าคำมูล ณ วัดต้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ซึ่งก็มาฮอดมาเถิงเถิงตัน วันนี้เป๋นวันพระวันศีลพอดีนะ วันนี้ก็วันค่ำเน้อ เปิ้นจะมาร่วมสรงน้ำพระธาตุนะ แล้วก็โหวัดโหวา เปิ้นก็จะมากั๋นนะ อาจ๋ารย์ท่านพระมหาธีรพันธ์ ธีรกิตติ อาจ๋ารย์มหาเบล เปรียญธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้งนะ แล้วก็คณะศรัทธาต้นผึ้งกู้หอหลังคาเฮือน เปิ้นก็มีความพร้อมอกพร้อมใจ๋กั๋น ตุ๊ลุงนี่ก็ขอหื้อมันแล้ววัดก่อนเนาะ หลวงพ่อว่าขอหื้อแล้ววัด เม้นวัด เลิกวัดแล้วก็จะมุ่งตรงไปตี้วัดต้นผึ้ง ต๋ามปกตินี่ก่อนนี่ตุ๊ลุงจะไปแต่เมื่อวาแล้วก็ไปนอนคืนก่อนเนาะ แล้ววันนี้ก็หื้อมันแล้วตังวัดนี้ก่อนเนาะ วัดนี้ก็จะเลิกวัดพระธาตุน้อยๆ แล้วก็จะไปนะ ตี้ต้นผึ้ง แล้วก็อันนี้ขอประกาศ อันนี้เลิกล่มนะ ลุ่มเลิก อันนี้คือตางงานศรัทธา ฟังอาจ๋ารย์ครูบา ตางงาน 96 อ่ะ ครูบาในวังเปิ้นก็ประกาศแจ้งข่าวเนอะ แจ้งข่าวเปิ้นก็ขอหื้อตุ๊ลุงประกาศนำกำนึ่ง แจ้งข่าวหื้อสมาชิกทุกท่านทราบงานถวายเตียนพรรษาเก้าวัดเก้าจอม ของอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท วัดจ้างก้ำเนอะ ตำบลมะกอก อำเภอป่าซาง เปิ้นจะไป ณ พื้นที่จังหวัดเชียงราย วันตี้ 14 กรกฎานะ เก้า เปิ้นจะไปวันตี้ 14 ดังนั้นก็ขอแจ้งหื้อทุกๆ ท่านได้ทราบว่าเนื่องจากท่านอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาส เปิ้นบ่ค่อยสบาย ป่วยโดยโรคความดันโลหิตนะ ก็ขอยกเลิกในการไปในครั้งนี้ตวยนะเนาะ อันนี้ก็เปิ้นขอแจ้งมา ก็แจ้งไปแล้วเนอะ ศรัทธาเนอะ แล้วทำงานนึ่งเนอะ ศรัทธาญาติโยมตังหลาย ทำงานนึ่งก็วัด ขอเจิญร่วมทำบุญ วันนี้แหมวันนึ่งเน่อ ศรัทธา ตี้วัดหริการาม สันมะนะ ตำบลตุ่นทง อำเภอเมืองละปูน 5 กรกฎานี้ก็เปิ้นจะมีก๋านสรงน้ำพระธาตุเจดีย์ศรีหริการาม ฉลองปริญญาโทตวยเน่อ ของอาจ๋ารย์ต้านพระครูสังฆรักษ์ธนอัต รัตนสิริ ตี้เปิ้นมาเตศน์ธรรมหื้อเฮาฟังนั่นนะ ศรัทธา เปิ้นมาเตศน์หื้อเฮาฟังกั๋น ก็ไปร่วมแสดงมุทิตาจิตตวยเน่อ ฉลองปริญญาโทเปิ้นตวย แล้วใผจะไปฮับสังฆ์ก็ สังฆ์ใหญ่ชุดละ 1,500 บาท ชุดน้อยก็ 500 บาทเนาะ ไปกิ๋นไปตาน แล้วก็ไปสรงน้ำพระธาตุกั๋นเน่อ ตี้วัดหริการามนะ ในวันนี้วันค่ำ งานต่อไปวันตี้ 4 ตี้ 5 เหมือนกั๋นเน่อ งานประเพณีสรงน้ำพระธาตุของอดีตครูบาอาจ๋ารย์ตวยนะ ณ วัดป่าลาน ตำบลสองแคว อำเภอดอยหล่อเนี่ย โดยเมตตาบารมีอาจ๋ารย์สมุห์ จำลอง อาภัสสโร เน่อ ตุ๊ปี้ลอง แล้วก็ต้านพระอาจ๋ารย์องค์ดำ ต้านพระปลัดวัลลภ ฉันทสีโล เนาะ เปิ้นอยู่ตวยกั๋นสองก๊อ เปิ้นจะมีงานวันนี้เน่อ ก็ไปร่วมสรงน้ำพระธาตุกั๋น ไปร่วมทำบุญกั๋น ไปฟังไปผ่ออี่เก้เน่อ อี่เก้ก็คณะเสน่ห์ชนศิลป์ เปิดม่านทำการแสดง หื้อปี้น้องได้ชมกั๋นเน่อ แล้วก็วันนี้เหมือนกั๋นเน่อ ตี้วัดแม่ฮ่องไคร้ ว่าวัดตำบลแม่โป่ง ตำบลป่าเม่ง บ่ใจ้เน่อนะ ตุ๊ลุงมานี่เปิ้นมาแก้ข่าว ขอบคุณหลายๆ เนาะ วัดตุ๊ลุงแดงเน่อ พระครูชลธารพิทักษ์เนี่ย เปิ้นก็จะมีวันเนี้ยเน่อ สรงน้ำพระธาตุวัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ดนะ ก็ไปร่วมทำบุญกั๋นเน่อ สรงน้ำพระธาตุ อาจ๋ารย์มหาสมชาติ เปิ้นนอนอยู่หั้นลอ ใผใค่ปบปะกับอาจ๋ารย์มหาสมชาติก็ไปสระสรงสรงน้ำกั๋น ตี้วัดแม่ฮ่องไคร้เน่อ ดอยสะเก็ด แล้วก็ตี้วัดจอมแจ้งตวยเน่อ จอมแจ้งนี่อำเภอแม่วาง ตำบลทุ่งปี่ อำเภอแม่วางเน่อ วันตี้ 5 เหมือนกั๋น วันนี้นะ มีซอฟังวันค่ำเน่อ อาบน้ำธาตุ วัดจอมแจ้ง ตำบลทุ่งปี่ อำเภอแม่วางเนาะ แล้วงานต่อไปนี่ ศรัทธาญาติโยมตังหลาย งานต่อไปนี่ก็ ในวันตี้ 19 กรกฎาเนี่ยเนาะ เดือนนี้นะ ตางวัดสันเหมิง โดยเมตตาบารมีธรรมต้านเจ้าอาวาสวัดสันเหมิง แล้วก็พระอาจ๋ารย์เณรหลัก ปัญโญนันท์เน่อ ซึ่งเปิ้นก็อยู่วัดสันเหมิง พร้อมด้วยคณะศรัทธาบ้านสันเหมิง ทั่วทุกหอหลังคาเฮือน เปิ้นมีความพร้อมเพรียงเปงใจ๋กั๋น เปิ้นจะมีตอดผ้าป่าวันตี้ 19 กรกฎาเน่อ ก็เวลาก็วันค่ำ วันตอนเนาะ ไปๆ ก็ตานก่อนก็ได้ นะ 19 ก็คือวันห้างวันดานี่ก่ะ วันห้างวันห่อนั่นน่ะ วันห่อตี้ได้เข้าวัสสาน่ะ วันห่อน่ะ ใผจะไปฮับเป๋นเจ้าภาพตานเป๋นก๋อง เป๋นก๋อง ก๋องละ 10 บาทบ่ดายนะ 10 บาทก็จะเอาเต้าอายุก็ได้ 60 ก็เอา 60 ก๋อง นี่นะ ก็ 600 หรือว่าจะเอา 100 ก๋องก็ 1,000 นี่นะ เปิ้นก็เอา 100 ก๋องก็มีเน่อ แล้วก็ใผจะฮับต๋ามแต่เจตนานะ ก็เจิญกั๋นได้ พระอาจ๋ารย์เณรหลักนี่ ก็เปิ้นก็มาเผยแผ่ธรรมตางคืน เปิ้นมีความเสียสละนะ ก่อนตี้เปิ้นจะมาเนี่ย เปิ้นจะต้องจัดรถมาเนี่ย มานั่งอู้นั่งจ๋าวัดปากตางเจริญ โดยมีเจเจคุมเสงน่ะ บ่ใจ้ว่ามาโดยตั๋วเปล่า เปิ้นก็มาเอารถเอาสังมาเนี่ย ก็เพื่อว่างานเผยแผ่ธรรม พุทโธ เป๋น 20 ปี๋ปู้นละก่ะ เปิ้นมาจัดรายก๋านก่อนตุ๊ลุง ตั้งแต่สมัยอาจ๋ารย์สว่าง กันทมูลมาละดู ฟังประวัติของเปิ้นน่ะ แต่ตุ๊ลุงซอบฟังเปิ้นน่ะ เปิ้นอู้กำบ่าเก่ากำสังกา อู้ ม่วน ฮู้กับอันนักจัดรายก๋านรุ่นเก่าก้า ตั้งแต่โต้ชัยน้อย หยังก่อ ปู้นน่ะ ตี้ป้าไก่ไขข่าวเขาปู้นก้า อนุวัฒน์ อ่องละออ ปู้นก้า สว่าง สีหา ไกรลาศ ปู้นน่ะ เอามาฟังเปิ้นก็ม่วนนะ แล้วฟื้นฟูความจ๋ำนำกำน่ะ แล้วก็เปิ้นก็จะมีงานปอยหลวงเปิ้น วันตี้ 31 มีนา แล้วก็ 1 เมษาเน่อ 68 ปู้นนะ ก็ไปกิ๋นไปตานกั๋น ไปฮับ ฮับเป๋นเจ้าภาพกั๋นเน่อ คนละก๋อง สองก๋อง สามก๋อง ห้าก๋อง 10 ก๋อง ก็แล้วแต่ ไปตี้วัดสันเมืองโดยตรง หรือว่าจะโทรศัพท์ไปก็โทรไปได้เนาะ วันตี้ 19 นี่นะ เปิ้นจะตอดผ้าป่ากั๋นเน่อ ตี้วัดสันเมืองนะ แล้ววันตี้ 7 เปิ้นบ่ได้ไปเน่อ เปิ้นจับตาน 100 วันโยมแม่เปิ้นพอดีว่ะ แม่หลวงบางเนาะ ปัญโญนันท์ เปิ้นจับตาน 100 วัน วันตี้ 7 เปิ้นบ่ได้ไป เปิ้นอาจจะได้ไปปู๊น ไปตอด ไปตานเตนว่าวอีสานบ่ฮู้เนาะ แล้วก็แถมงานนึ่งนี่ ศรัทธาญาติโยมก็จะไปลืมเน่อ งานนี้ถ้าได้เป๋นงานสุดท้าย แล้วก็ได้เข้าวัสสาแล้วนี่ งานสรงน้ำพระธาตุประเพณีประจ๋ำปี๋ของวัดโป่งรู ตำบลนครเจดีย์ อำเภอป่าซาง วันจันทร์ตี้ 8 กรกฎาเน่อ ก็ฮอดหล่อเตนแล้วล่ะนี่นะ วันตี้ 7 หล่อเตน วันตี้ 8 ก็ไปโลมเน่อ ไปโลมกิ๋นโลมตานกั๋น ตี้วัดโป่งรู พระอธิการถาวร ถาวโร เจ้าวัดวัดโป่งรู แล้วก็ปี้น้องบ้านปูฮู้กู้หอหลังคาเฮือน เปิ้นจะมีซอวันค่ำเน่อ ค่ำคืนปู๊นน่ะ เป๋นดนตรี ตี้วัดปูฮู้นี่ โลมลืน โลมมณียสถาน หน้าวัดเปิ้นโลมลืนเน่อ คงจะเป๋นงานสุดท้าย แล้วก็จะได้เข้าวัสสาแล้วเนาะ ตุ๊ลุงก็จะไปนะ เนี่ย ได้ไปกู้ปี๋ กู้ปี๋ ไปจ้วยตุ๊ปี๋เบิ้มนะ ก็คือจะเป๋นงานสรงน้ำพระธาตุนะ แล้วต่อไปแหมงานนึ่งก็ วันตี้ 13 กรกฎาเน่อ 13 กรกฎาก็ตางสมาคมคนพิการทางสายตา เปิ้นจะมาหล่อเตนวัสสาเน่อ ชมรมของเปิ้นนา ตี้วัดพระธาตุดอยหล่อ อำเภอดอยหล่อเนี่ย ตี้อาจารย์ท่านพระอธิการจิต อนาลโย พระสงฆ์เก้ารูปเจริญพระพุทธมนต์ แล้วมีคณะแห่ด้วยเน่อ ป่าบุ้งศิลป์ หรือว่าดอยหล่อศิลป์จ้ะ ดอยหล่อศิลป์เนี่ยก็จูตีปะนี่เนาะ และแถมงานนึ่งก็ขอประชาสัมพันธ์เนาะ คณะศรัทธา ตอนนี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ ตี้ตั้งแห่งศูนย์บริการโลงศพนะ บริจาคโลงศพผู้ยากไร้ แก่ผู้ยากไร้ ถ้าหากว่าคณะศรัทธาญาติโยม หรือว่าญาติพี่น้องท่านได้เสียชีวิตก็ดี มาฮับโลงศพฟรีได้เน่อ มาฮับก่อม ก่อมกับโลงอันเดียวกั๋นนะ ล่อง มาฮับกั๋นได้ตี้วัดพระธาตุดอยน้อย แจกฟรีเน่อ นะ หรือว่าจะมาปู๋จา อันเขาบ่ได้นอนก็เอาเป๋นเฮือนเขา บ้านหลังสุดท้าย กว้างศอกยาวนะ วานาคืบนี่นะ ก็มาได้นะ ศรัทธา ตี้ อันนี้ก็เป๋นอันอาจารย์หมอนะ เปิ้นก็ร่วมกับหลวงพ่อว่า ใผจะมาบริจาค มาฮับบริจาคได้นะ ศรัทธาญาติโยมตังหลาย แล้วแหมงานนึ่งก็วันตี้ 7 นี่ก็บ่ลืมเน่อ วันฮือแล้วก็ ศรัทธาญาติโยม วันฮือแล้ว สำหรับวันฮือนี่ก็มันจะมีก๋านทำบุญเกี่ยวกับนี่ก็หล่อเตนวัสสาเนาะ เดี๋ยว เปิ้นว่าขอเจิญร่วมพิธีหล่อเตนวัสสาประจ๋ำปี๋ พ.ศ. 2567 ของเครือข่ายคลื่นสีขาวเจียงใหม่ ละปูน ลำปาง แล้วก็แพร่ น่าน พะเยา นี่ เนื่องด้วยคณะสงฆ์และก็พระนักเผยแผ่ธรรมะเครือข่ายคลื่นสีขาวเน่อ แล้วก็ศรัทธาพุทธศาสนิกชนทั่วไป เปิ้นจะได้จัดพิธีหล่อเตนวัสสา และก็ถวายเตนวัสสาประจ๋ำปี๋ 2567 ณ วัดพระธาตุม่อนจอมผ่อ วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเชียงรายนะ ในวันตี้ 7 วันฮือแล้วนะเน่อ ศรัทธาเน่อ วันตี้ 7 กรกฎาคม พ.ศ. 2567 เวลา 9 โมงเป๋นต้นไปเน่อ ไปก่อนก็หล่อไป เนื่องในงานมีพิธีหล่อเตนพรรษาจ๋ำนวนเก้าเล่ม เปิ้นจะหล่อเก้าเล่ม แล้วก็จะถวายตานเตนวัสสาจ๋ำนวน 50 วัด 50 เล่มเน่อ 15 วัด สุมาเด้อ ตา 15 วัด 15 เล่ม ฉะนั้นก็ขอเจิญจวนศรัทธาญาติโยมตี้ใค่เป๋นเจ้าภาพยอดปัจจัย ถวายเตนวัดละ 1,500 บาท ก็เจิญได้เน่อ เจิญกั๋นได้ แล้วก็ถวายภัตตาหารเพลพระสงฆ์จ๋ำนวน 19 โต๊ะ อันนี้เปิ้นเขียน 15 นี่ ในแผ่นสปอตว่า 19 นะ 19 โต๊ะ โต๊ะละ 1,000 บาทนี่ โต๊ะจีนนะลุงเน่อ โต๊ะจีนแต่มีของเมืองนะ เห็ดถอบ เห็ดถอบแต่มีเม่นนะก้า โอ้ วันนั้นนี่ไปปะตี้โรงเคือกวาวเน่อ ไปถามแม่ก๊าเนี่ย บอกว่า อันนี้แม่ก๊าเนี่ย ลิตรเต้าใดเนี่ย โอ้ นี่เห็ดใหม่นะตุ๊ เนี่ย เห็ดเก่ามีแล้ว เห็ดเก่านี่ยุบไปแล้วเนี่ย อันนี้เห็ดใหม่ออกใหม่ ตะปุบตะปับไปหลวง พอในมันก็สีขาวน่ะ แล้วมันแก่กว่าเนี่ย ก็พอแล้วน่ะ ในมันขาวขว้างน่ะ เนี่ย แม่ก๊าบอก ถ้าลิตรเต้าใดน่ะ 150 เนี่ย ที่ว่าจะเอาเดียวกั๋นเนาะ บึดก็มาผ่อมันก้ามันน่ะ เผื่อมามันก้ามันมี เผื่อมามันก้ามันปกโคปิด มันละสิ่งแล้วเนาะ เห็ดลำหล่อหน่อลำหลดอะ ใผจะเป๋นยอดปัจจัยถวายพระเน่อ พระสงฆ์องค์สังฆเจ้า จุละ 1,500 บาทเน่อ ยอดเตน ยอดตานเตนนะ แล้วก็ภัตตาหารเพลเนี่ย พระสงฆ์ 19 รูป 19 โต๊ะเน่อ โต๊ะละ 1,000 บาทเน่อ ติดต่อสอบถามทำบุญได้ตี้ท่านพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยเฮาเน่อ ตุ๊ลุงดอยเฮานะ เบอร์โทรศัพท์ตุ๊ลุงดอยก็ 086 181 0428 086 181 0428 เน่อ หรือว่าบัญชีธนาคารไทยพาณิชย์ เลขบัญชี 545 256 7959 โปรดฟังอีกครั้ง 545 256 7959 นะ ชื่อบัญชีพระครูปฏิภาณธรรมทิน แต่อย่าถึงแล้วนะ อันต้องฝากไว้ก็ได้ เอาไปตามนั้น หลังจากตี้พิธีหล่อเตียนพรรษากั๋นเรียบร้อย ก็จะนำไปถวายตี้หัววัดต่างๆ เก้าวัดตวยกั๋นในพื้นตี้ภาคอีสานปู้นเน่อ ภาคอีสานก็ในวันตี้ 23 24 25 นะ สิงหาคม 2567 จะออกเดินตางในวันตี้ 23 สิงหาคมเน่อ 2567 เวลาก็ 4 โมง ตี 4 ล้อหมุนเน่อ ตี 4 ล้อหมุน ในโอกาสนี้ก็จึงขอเจิญจวนทุกคนทุกท่าน ได้ไปร่วมพิธี ร่วมอนุโมทนาตามวันเวลาดังกล่าว เพื่อส่งเสริมพระพุทธศาสนาและวัฒนธรรมประเพณีอันดีงามต่อไป ขอคุณพระศรีรัตนตรัยจงบันดลบันดาลหื้อทุกๆ ท่าน พร้อมด้วยครอบครัวจงประสบแต่ความสุขความเจริญ ด้วยปอนสี่ประการ มีอายุ วรรณะ สุขะ พละ นั้นจงจะมีเตี้ยงแต๊ดีหลีแด่เติน เนี่ย ลงนามพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญ แล้วก็ประธานหรือว่าผู้อำนวยการคลื่นสีขาวกันต่อไปเนอะ เกียมเนื้อเกียมตั๋วนะลุงเนอะ เกียมเนื้อเกียมคูณ คูณนักล้ำหื้อหมดเลยนะ เปิ้นไปกั๋นรถส่วนตั๋วก็มีนะ แล้วก็ศรัทธาญาติโยม เกียมเนื้อเกียมตั๋ว แล้วก็เกียมยุกเกียมยาไปด้วย ยาความดันกั๋นเนี่ยลุงเนอะ ตุ๊ลุงน้อยใส่ในถุงย่ามตลอดอะ ยาความดันกา ยาไขมัน เกียมสูบหมากไว้นะลุงเนอะ เกียมสูบหมากไอ้ ใผตี้เกี่ยวหมากอะ เกียมสูบหมากไผมันไป แล้วก็มีเปิ้นตักมาตางไลน์ก็มีเนอะ แม่สีดาคนงามเวงป่าเป้าโด แล้วก็มีแม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ปี้น้องหล่ายปิง แม่พลอย อันนี้แม่พลอยนี่ ฟังอยู่เนอะ ไหว้สาเจ้า อันนี้เปิ้นอยู่ป่าห่าน้ำบ่อหลวงปู้นเนอะ ป่าห่านี่กะ ป่าห่าตำบลเนี่ย เมืองจีเนี่ยนะ แม่โลยเขานั่นกะเนาะ แม่โลยปอมะลิเขา วันนั้นก็ปะกั๋นตี้วัดกอข่าหนองบัว ปอมะลิอะ แม่โลยเขาเปิ้นมาฟังซอก็ ไอ้จูขี้เม่ง โยมพิสมัยจากนางแลนะ จากนางแลก็ลำปาง โยมเกษณีตวยเนอะ ฟังอยู่ ยงยุทธ นะ เจ้า อาจ๋ารย์นั้นเน้นหลักว่า ยงยุทธ น้อยเจริญเนี่ยกะ เปิ้นเป๋นไทยนะ เปิ้นอ่านข่าวก็จัดรายการเพลงก็เอ้นะ ยงยุทธ มณีวรรณ อันนี้เปิ้นฟังตุ๊ลุงอยู่นะครับ อยู่จากบ่อแฮ้วลำปางเนาะ โอ้ จังซอก็มาเน่อ แม่สายพิน แม่สายพินนี่เปิ้นก็ฟังตุ๊ลุงอยู่นะเจ้า ขอกราบไหว้สาครูบาสังฆะนะ ม่วนดี ป้อหลวงมงคล มูลชีพเน่อ อันนี้ปี้อ้ายไตโห ตุ๊ลุงเปิ้นอยู่หนองเงิกเลยนี่ ไหว้สาตุ๊ลุงฟังอยู่นะครับ โอ้ ขอบคุณเน่อ ป้อหลวงเน่อ แล้วก็มีแม่สิรินทิพย์ บุญเลิศ จากกรุงเทพฯปู้นเน่อ ฟังจากตังเฟซเนี่ย แม่หลวงสุมา ลังกาพิน ก็อยู่ป่าห่า ตำบลเมืองจี้เหมือนกั๋นเน่อ แล้วก็โยมอาลีจากตุ่นเปา สันก๋ำแปงก็ฟังอยู่ แม่สุทัศน์ ดีมูล แม่สุทัศน์นี่ก็ตำบลทุ่งปี้ อำเภอสันป่าตอง ใก้กับจอมแจ้งนะครับ แม่สุทัศน์เนาะ เปิ้นจะมีงานวันนี้ไปเน่อ แล้วก็แม่แดงอำพร แตนดอกไม้เนาะ แตนดอกไม้ก็อยู่จอมตองเนาะ ยายเล็ก ไหว้สาตุ๊ลุงฟังอยู่นะเจ้านะ ปลงสังขาร ได้สวดปลงสังขารตวย แล้วก็โยมดอยน้อยพัฒนาเนาะ ตำบลหนองหาร อำเภอสันทราย บุญส่งจากลำปาง ไหว้สาครับเน่อ แล้วก็ต้านเจ้าอธิการวิชา สุจิณโณ ตุ๊ปี้ชาเนาะ เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาล เอิ้นไปตางพระครูสุทัศน์ กันทวังค์ตวยเน่อ พระครูสุทัศน์นี่ก็เปิ้นเป๋นมัคนายกของวัดป่าตาลตวย โยมยุพิน หอมอลา ปี้น้อยฟังจากแม่โยกชัดเจนดีเน่อ อี้นะ แล้วก็อันนี้แม่ครูธัญญา กศน. จากกลางเวียงเจียงใหม่ นี่ ฟังอยู่เน่อ อี้นะ จบก๋านตั๊กตังไลน์เน่อ ศรัทธา ขอบคุณเน่อ ตี้เปิ้นตั๊กกั๋นมาตังไลน์ก็ดี บางพ่องก็มันโทรบ่แตนเมื่อนาตุ๊ โทรตั๊กตังไลน์มาก็ได้ พูกตำวันเน่อ พูกวันเสาร์นี่จะมีกิจกรรมยกวัดมาบ้านเน่อ พูกวันเสาร์นะ ศรัทธา วันนี้ก็สมควรเวลา เปลี่ยนบรรยากาศ ก็จะได้เปิดสายสักหน่อยเนาะ ศรัทธาญาติโยม สายแรก เจริญปอน เจ้า กราบไหว้สาเจ้า จะโทรพูกก็โกนโทนก้นได้นะเจ้า เดือนกรกฎาของวันตี้ 6 พระเทพนายกเกิดวันนี้เจ้า ขอมุทิตาไหว้สากราบเกล้า หมู่เฮาได้โฮมทำบุญ เป๋นเจ้าคณะจังหวัดละปูน ก็นับเป๋นบุญหมู่เฮานะเจ้า หื้ออายุยืน 120 ขวบเข้า หื้ออยู่จ๋นเฒ่าชรา หื้อเป๋นร่มไทรหมู่เฮาศรัทธา ก้ำศาสนาพุทธเฮาเน่อเจ้า หมู่คือสีขาวตึงหนุ่มตึงเฒ่า อวยพรหื้อเจ้าสุขภาพดี ร่างกายแข็งแรง แฮงแต๊ดีหลี สิ่งตี้บ่ดีอย่ามีมาใก้ หื้อสมมุ่งมาดปรารถนาได้ หื้อสมดั่งใจ๋หื้อได้เจ้า เจ้า กำยองวันละกำเจ้า กำว่าสำคาถานะเจ้า ภาษาไทยแปลว่าท่องบนนะเจ้า ไหว้สาเจ้า โอ้ เปิ้นว่าวันพูกนี่ วันอันนี้เนาะ วันคล้าย วันฉลองอายุวัฒนมงคลของพระเดชพระคุณพระเทพรัตนนายกอี้นะเนาะ เจ้าคณะจังหวัดละปูน โอ้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เน่อ ป่าแดดเนาะ เจ้า ชัดเจนดี ฟังตุ๊ลุงตั้งแต่เจ๊าแล้วเจ้า เดี๋ยวยินดีเน่อ เจ้า ไหว้สาเจ้า โอ้ ดีละ เจริญปอน ไหว้สาตุ๊ลุง โอ้ ปอนานเนาะ ครับ ตั้งแต่ 3 โมงมาแล้วครับ นี่มันวันพระเนาะ เราได้ แม่นน่ะ วันศีลวันนี้ ครับ ทำบุญกิ๋นตานกั๋นเนาะตุ๊ลุงเนาะ เฮาทำบุญไว้ตังหน้าครับ แม่นละ แม่นละ ชัดเจนเลยเนาะ ตุ๊ลุงนะครับเนาะ ยังชัดเจนครับ วันนี้ฝนตกก็ตุ๊ลุงเลย วันนี้นะ โอ้ ดีแล้ว ดีแล้ว อันนี้ตกวัน ครับ ครับ เสียอยู่นั่นนี่ ขอบคุณปอนานนักๆ เน่อ ครับ ก๋ำลังใจ๋หื้อตุ๊ลุง ขอลุงอยู่ดีมีสุขเน่อครับ เป๋นอายุยืนถมโพธิ์ร่มไทรแก่ลูกหลานพ่องต่อไปครับเน่อ ครับ ดีเน่อตุ๊ลุง ก็เดี๋ยวก็ฟังตุ๊ลุงแดงต่อจากตุ๊ลุงเนี่ยเน่อ โอ้ เข้ามาใหม่ เข้ามาใหม่ ตุ๊ลุงแดงพระครูชลธารพิทักษ์ วันนี้วันเสาร์ วันศุกร์ เปิ้นก็จะมาออกรายการ แล้วก็พระอาจารย์ไมตรี คเวสโก วัดพระบาทตากผ้า เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เอื้องไพร ชัยยอง โอ้ วันนี้ฟังตุ๊ลุงตั้งแต่ต้นกันแล้วเจ้า ดีก่ะ สวดปรุงกันละกันก่อน มนต์นี่นะ เจ้า ตุ๊ลุงอัน มันตึงอั้นแต่เนาะ กัน 60 เลยนะ โอ้ย มันลุกที่ไหนแมงไม่ได้ นั่นน่ะ ไปตามวัย เจ้า ไปอะ ไทยที่หนุ่มเดี๋ยวนี้อยากไปก็ไป ตอนที่หนุ่มที่ไปได้ เนี่ยเนาะ ไปไหนที่ยำเที่ยวได้ไปปิ้นเนี่ย เจ้า มาเดี๋ยวนี้จะไป ไปทางใดก็ไปบ่ตัน มันลุก เที่ยวก็บ่ตัน เดี๋ยวนี้เจ้า เจ้า เจ้า ยินดีเนอะ แต่อันนี้ดงฤาษีเนอะ ดงฤาษี เจริญปอน เอาเข้ามาใหม่เด้อ เข้ามาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเด้อ ตื่นขึ้นมาก็ได้ฟังน้ำฟังธรรม ได้ไหว้พระกับตุ๊ลุงแต่เช้า แม่สุเกี้ยว ศิลาพร สิทธิ มันโฮงหลักปูนเด้อเจ้าตุ๊ลุง โอ้ มีบุญแหมวันหนึ่งอะ เพราะว่าตังสายโซนใต้เฮานี่นะตุ๊ลุงเจ้า โอ้ย เปิ้นฟังกันขนาดนักไปเลยเด้อ ทุกหลังคาบ้าน เจ้า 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 ยินดีเนอะ สาธุ วันนี้ตุ๊ลุงมาต้นเทิงว่ะเจ้า ไปอยู่เลิกวัดนี่แล้วกะ เจ้า เจ้า ยินดีเนอะ เจ้า กราบไหว้สาเด้อ สาธุ สาธุ แต่ว่านี่ก็ โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ แต่ว่านี่ก็อายุวัฒนมงคลของครูบาเสาคำนะ วัดหลวงศรีเต ผู้ก็เจ้าคณะจังหวัดละปูนเนอะ ครับ ขอกราบ โอ้ นิมนต์ แผ่นไทยเมตตา เมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ขอบคุณเจ้า วันนี้ได้เจริญมรณสติไปกับท่านเจ้านะครับ ระลึกถึงความตายเป็นเนืองนึก ก็เป็นบุญ แล้วก็บ่กลัวต่อภัยที่จะมาเกิดนะท่านเจ้า อย่างที่ท่านเจ้าว่า ความตายมันอยู่ในตั๋วเฮา มันใกล้ตั๋วเฮา แต่เฮาบ่ได้นึกได้คิดมันนะท่านเจ้า แม่นละ ถ้าเฮาประมาท เฮาก็จะเสียโอกาสเวลา วันนี้ท่านเจ้าได้หื้อธรรมะคำสอน โอ้ เป็นประทีปส่องทางเดิน ก็ขอกราบแทบไตรไหว้สาเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ขอกราบไหว้สาครับ โอ้ กล่อมๆ แต่ได้ใจความ ขอบคุณป้อหนานนักๆ เนอะ ยินดีหลายๆ โอ้ มาจบให้ลุงหนานเนี่ยเนอะ ป้อหนานสายันนะ เปิ้นมาหื้อคติ โอ้ ขอบคุณหลายๆ ตุ๊ลุงสามารถจะฮับสายได้แล้วเนี่ย เอาไว้พุกเนาะ พุกก็ปันโอกาสศรัทธาญาติโยมใหม่เนาะ เวลาตุ๊ลุงจบพอดี เดี๋ยวฟังตุ๊ลุงแดงต่อเนอะ ตุ๊ลุงไปก่อน จะไปอันเปิดไฟในศาลาแถมไหมเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง